হাদিসত আছে, তসবি ফরিবা, তাহলিল ফরিবা, তেলাওয়াত গরিবা, জিকির গরিবা। এইন বেগ্গিনত আল্লাহ খুশি, তবে সেরা খুশি ওই ব্যক্তির উফরে যে ব্যক্তি গুনাহ গরি ফেলাইয়ে, আল্লাহর দরবারত কাঁদি দিয়ে, কাঁদনর খুশি বেশি। ঠিক না? আল্লায় আদম বানাদ্দে ভুল অইবো, ভুল অইলে তওবা গরিবার লাই। আঁর দরবারত নয়, আঁই সহ আল্লাহর দরবারত। ঠিক না বেঠিক? ডঁর গরি মাতন না। আদমরে আল্লায় বানাইয়ে দে, ভুল ন অইবার লাই ন, ভুল অইবো, তওবা গরিবার লাই, কাঁদিবার লাই। এইয়ত্তুন এক্কান হতা, দোষ দেইলে ঘৃণা গরিবা দোষী ব্যক্তিরে ন। ফাপ দেইলে ঘৃণা গরিবা ফাপী ব্যক্তিরে ন। অফরাধ দেইলে ঘৃণা গরিবা অফরাধী ব্যক্তিরে ন। আর ব্যক্তিরে বানাইয়ে দে হনে, এডে ভুল নাই। ইতে গরেদ্দে ইয়ানত ভুল অইয়ে দে। আজিয়া সেরা অফরাধী ব্যক্তিরে ঘৃণা ন গরিবা, অফরাধরে ঘৃণা গরো। আজিয়া সেরা অফরাধী, হালি আঁত্তুন বড় নেককার আল্লায় বানাইত ফারে না ন ফারে? হেদায়তর মালিক কে? আইয়ো না। গোডা দুনিয়ার মার্ডারি, খুনি, হত্যাকারী, সারা পৃথিবীর যেত্তা মার্ডারি, বেগ্গুন এক ফাল্লাত গরো। ওমর ফারুকরে আরেক ফাল্লাত গরো। ওমর ফারুক এমন মারাত্মক মার্ডারি, দুনিয়ার মার্ডারি বেগ্গুন অত্তরই ওমর ফারুকর ওয়াইন্না ন। ইতারা একজনরে একজন মারিয়েরে মার্ডার অইয়ে দে। ওমর ফারুক হত্যা গরিবার লাই যাদ্দে, মার্ডার গরিবার লাই যাদ্দে বিশ্বনবীরে। বেগ্গুনে নাউজুবিল্লাহ হঅ না। আবু জেহেলে হয় দে, "ও ভাইনে ওমর, ও ভাইনে ওমর, মুহাম্মদর হল্লা লই আইত ফারিবি নি? 100 লাল লাল উট দিয়ুম।" হয় দে, "ওমর, ইন কি হইলে? মুহাম্মদর হল্লা আনন আঁর লাই ফানি ভাত। তবে তুই দে 100 লাল উট দিবি বিলি হর, বিশ্বাস গরিত ন ফারির। তুই দে 111 নম্বরর বাটফার, ইয়ান বেগ্গুনে জানে।" হয় দে, "ভাইনে চিন্তা ন গরিস, লাল উট আঁই দির, জোগাড় গরির, হল্লাও লই আয়।" ওমর গেইয়ে দে, তলোয়ার খাড়া গরি হল্লা লইতো। তুইও খেলিবি, আঁইও খেইল্লুম। ফাইনাল খেলার মালিক কে? ফাইনাল খেলার মালিক কে? তোঁয়ার এক্কান আশা, আঁর এক্কান আশা। হনো এক্কান ফুরন অইতো ন, আল্লায় যিয়ান গরে ইয়ান অইবো দে। ঠিক কিনা? ডঁর গরি মাতো না। ফাঠার দে আবু জেহেইল্লে 100 লাল উট দিবো মুহাম্মদর হল্লা আইনতো। ইতার হল্লা বেড়ায় কুত্তায় মুইত্তে দে। যে নবীর হল্লা আইনতো যার 100 লাল উট দি, এই দুনিয়া ইয়ান কুটি বার বেচিলে নবীর কেইল্লা অলর ওয়াইন্না অইবো না? ফাঠার অইবে যার আল্লাহ। তুইও খেলর, আঁইও খেলির, ফাইনাল খেলার মালিক আল্লাহ। গেইয়ে দে নবীর হল্লা লইবার লাই। যাইবার সমত হযরত ওমর অইলদে দুনিয়ার সেরা মার্ডারি, সেরা গুনাগার। এইয়ানরে ঘৃণা গরিবা দে ব্যক্তিরে ন, ব্যক্তির মালিক আল্লাহ। গেইয়ে রসুলর হল্লা লইবার আগে নিজর হল্লাও নবীর আতত দি, নবীর হাতে হাত দি, ওমর ফারুকে কলমা ফরের, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এহন ওমর কি বেঈমান না ইমানদার? হঅ না বা। যাইবার সমত সেরা মার্ডারি, আইবার সমত দুনিয়ার সেরা ইমানদার। ইমানর হেদায়তর মালিক কে? জুনাইদে বোগদাদি, ডাহাইতর সর্দার, বুড়ো অই গেইয়ে, কুটি টিঁয়ার মালিক, অন্তরর মালিক কে? জুনাইদে বোগদাদিত্তে একদিন বুঝত আইল দে, আছিলাম ফোয়া, অইলাম জোয়ান, আছিলাম জোয়ান, অইলাম বুড়া, কুটি টিঁয়া আছে, হালিয়া তো মরন ফরিবো, এইয়ান খাইবো হনে, আল্লারে মুখ দেহাইয়ুম কেনে? এইয়ান মনত আইস্যে আর জুনাইদ বোগদাদি ফইল্লা নম্বর মসজিদত গইল্যে একদিন, প্রথম মসজিদত গইল্যে, আগর হাতারত যাই বইস্যে, মসজিদ ফুরাইয়া মানুষ। বাআদ্দি উডানত্তুন উগ্গুয়ায় ডাক দিয়ে, অবা মসজিদ ফুরাইয়া মানুষ, সবচাইতে বড় গুনাগার যিবা আছো, বাআরে নিয়েলি আইয়ো। বেগ্গুনে ইতারে গাইল দের। আঁরা তো মসজিদত অইলেও গল্লি, তুই আরান্দাত থাই দে ন গলস, হন গুনাগার তোয়ার দৌড়া। বেগ্গুনে ইতারে গাইল দের। জুনাইদে বোগদাদি গুলির মতো দৌড় দি আইয়েরে হয় দে, আসসালামু আলাইকুম। অনে কি হইলান দে? হয় দে, সেরা গুনাগাররে ডাক্কি দি। হয় দে, গোডা দুনিয়ার গুনা অত্তর গইল্যে যা অইবো, আঁই হাইল্লা গাই, এত গুনাহ গইজ্জি দে, আঁর গিন ইয়াত্তুন বেশি অইবো। আঁর হেদায়েতল্লাই দোয়া গরো, আঁরে হষ্ট ফাইলে মাফ গরি দঅ। আঁই আল্লারে মুখ কেনে দেহাইয়ুম, আঁল্লাই দোয়া গরো। আঁত্তে বেশি ডর লাগের। আঁই দেহাইতো চাদ্দাম। হবর ইয়ান ফাইয়্যে শিবলি নোমানি, ইবা কিতাবত লেকের, اس چیز نے جنید کو جنید بنا دیا۔ শের আছিল দে ডাকাইত, একবারে নরম অই গিয়ে আল্লার দরবারত। আল্লায় ডাকাইতর সর্দাররে আউলিয়া জগতর সর্দার বানাইয়্যে। ঠিক কি না? ডঁর গরি মাতো না। অনে এমপি অইবেন, মন্ত্রী অইবেন, অনে রাষ্ট্রপতি, সেনাপতি, বিচারপতি অইবেন, অনে কোটিপতি অইবেন, অনে মাস্টার ডিগ্রি হাতত রাহিবেন। যত কিছু গরন, জন্মদাতা মা বাপ অশিক্ষিত অক, একবারে মূর্খ অক, জন্মদাতা মা বাপরে ভুলন যাইতো ন। ঠিক নে? ইয়ান অইলদে শিক্ষা। অনে দুনিয়ার সেরা বুজুর্গ, মা বাপ একবারে অজ্ঞ, বিশ্রী কালা, কুত্তা ফাড়া, লেহাফরা ন জানে। সেরা বুজুর্গ অইলেও মা বাপর সেবা গরন ফরজ। মা বাপ যদি কাফের অয়, বিজাতি অয়, ইয়ান বিচার আল্লায় গরিবো দে। অনরে দুনিয়া দেহাইয়্যে, নেককার অইবাল্লাই রাস্তা দেহাইয়্যে, সেবা গরন ফরিবো। ইয়াত্তুন বুঝা যার, ইসলাম ইবা দলীয় ধর্ম নয়, জুলুমর ধর্ম নয়, অসভ্যতার ধর্ম নয়। ইসলাম সর্বোচ্চ মানবতার ধর্ম, দয়ার ধর্ম। ঠিক না? সাহাবি উগ্গা রসুলরে হঅর, ইয়া রসুলাল্লাহ, অনর হাতে হাত দি কলমা ফইজ্জি আঁই। আঁই সাহাবি অই গেইয়ি। আঁই মরিলে অনর ফোঁয়ারে বেহেস্তত যাইয়ুম। মা বাপরে খুব বুঝাইলাম ইমানদার অইবাল্লাই, তারা ইমানদার ন অয়। তই আঁই হানা বন্ধ গরি দি গতহালি অইতে। فغضب النبي صلى الله عليه وسلم حتى عرف الغضب في وجهه. আল্লার নবী এত গোস্সা, এত রাগ, চেহারা দিয়েরে রক্ত দৌড়াদৌড়ি গরের। রসুলে হঅদ্দে, নেককারি হঅদ্দে না, সাহাবি দে হঅদ্দে না, মরিয়েরে আঁর ফোঁয়ারে বেহেস্তত যঅদ্দে না, এই বেহেস্তত গলিবার সমত মা বাপে গেইট বন্ধ গরি দিবো। যদিও ইতারা বেঈমান দে জাহান্নামত যাইবো, তবে তোর গেইটও বন্ধ গরিবো। তুঁই সাহাবি অইবাল্লাই, দুনিয়ার বাছা নেককার অইবাল্লাই, বেহেস্তি অইবাল্লাই, তোঁয়ারে ফথ দেহাইয়্যে দে মা বাপে। গাড়ির ভাড়া দেয়া ফরিবো, এইয়ন বহনকারী তোঁয়ার আইন্যে দে। কোম্পানি আল্লাহ, আল্লায় বানাইয়্যে দে। ঠিক না? ইসলাম জুলুমর ধর্ম না দয়ার ধর্ম? খুব খেয়াল গরিবেন। দরুদ ইব্রাহিমী নাম কিল্লাই দিলো, ইয়ান হইলাম। মুরব্বির নামে নাম দিয়ে দে। এই দুনুমা দরুদ এবাদতর জগতর মইধ্যে সেরা এবাদত নামাজ। এবাদতর মানি অইলদে গোলামি। সেরা গোলামি ফাআ যাদ্দে নমাজত। এনগরি নিয়ত বাঁধন মানি হান টানা হঅন। এনগরি আত বাঁধন মানি আসামির নান দাঁড়াঅন। রুকু গরন মানি আধা হত দিয়ন। সইদা গরন মানি নাকে হত দুয়ো দিয়ন। আত্তাহিয়া ফরন মানি বড়িয়েরে বইয়ন। তো নমাজ ফরইন্নায় দেহাই দিল দি আমার সর্বসোজা, সর্ববাঁকা, বিয়াগ্গিনর মালিক কে? এন্ডিল্লা গোলামি অইন্য এবাদতত নাই, নমাজত আছে। তো নমাজরে আল্লায় এবাদত হইয়্যে দে এবাদত নয়। আঁরার যুক্তিয়েও হঅদ্দে ইবা সেরা এবাদত, সেরা গোলামি। ঠিক না? তবে উগ্গা শর্ত আছে, আমল বড় নয়, নিয়ত বড়। নিয়ত ভালা তাইলে নমাজ ইবা এবাদত, নিয়ত হারাফ তাইলে নমাজ ইবা গজব। নমাজরে আল্লার ওয়াস্তে ফইল্লে এবাদত, মানুষরে দেহাইবাল্লাই ফইল্লে গজব। আঁরা তো নমাজ ফরইন্যা বেগ্গুনরে নেককার হই। আল্লায় নমাজ ফরইন্যারে দুই ফাটি গরিবো। যেইনর অন্তরত আল্লাল্লাই ফইজ্জে ইউন নেককার হইবো। যেইন মাইনষরে ধুকা দিবাল্লাই, নেককারি দেহাইবাল্লাই ফইজ্জে, ইউনরে বাটপার হইবো। অন্তরর মালিক আল্লাহ। অন্তরর মালিক আল্লাহ। অনে এই মেডির মইধ্যে, জাফরাবাদর মেডি। আল্লারে মালিক মনে গরি আল্লাল্লাই নমাজ ফরন, এবাদত। অনে কাবা শরীফত যাইয়েরে নমাজর নিয়ত বাইন্ধন। মনে মনে নিয়ত গইজ্জুম দে, মাইনষে আঁরে নেককার মনে গরক, এই সুযোগত মোবাইল চুরি গইজ্জুম। ইবা গজব। ঠিক নে? এডে ফইল্লে এবাদত, আল্লার ওয়াস্তে ফইল্লে। কাবাত ফইল্লে গজব, মোবাইল চুরির নিয়ত তাইলে। মনের খবর জানে কে? এবাদতর জগতর মইধ্যে সেরা এবাদত, সেরা গোলামি নমাজ। আল্লায় হইয়ে দে এবাদত ন, যুক্তিয়ে হঅর দে ইবা গোলামি। রোজা, রোজা মানি হানা বাদ, ফিনা বাদ, বউর লই মিলন বাদ, তিন্নান বাদ দিলে রোজা। এই তিন্নান বাদ দে দে আল্লায়। আল্লাহ হানা ন হায়, ফানি ন হায়, বউর লই মিলন ন গরে। আঁই রোজা রাখন মানি আল্লার তিন্নান গুণ কিছুক্ষণ আমল গরন। তে আল্লার গুণে গুণান্বিত অইলাম কিছুক্ষণ, ইয়ান তো বাহাদুরি, ইয়ান তো গোলামি নয়। আল্লায় হইয়ে দে রোজা ইবা এবাদত দে, যুক্তি হঅর দে গোলামি নাই। ঠিক না? জাকাতর মানি অইলদে দান গরন, ইন তো ডঁর মাইনষর হাম। আল্লায় হইয়ে দে এবাদত, আর ন দেহা যার দে বাহাদুরি। হজ মানি অইলদে নিজর বাড়ি তিয়াগ গরি আল্লার বাড়িত যন, ইন তো ডঁর মাইনষর হাম, যে গরিব ন ফারিবো। আল্লায় হইয়ে দে এবাদত, আর ন দেহা যার দে বাহাদুরি। নমাজ ইবা আল্লায় ন হইলেও দেহা যার দে গোলামি। ঠিক না? নমাজ ইবা আবার আজমাউল এবাদাত, সমস্ত এবাদতরে নমাজে ফেডত লইয়ে, নমাজরে হনো এবাদতে ফেডত লই ন ফারে। নমাজে সমস্ত এবাদত ফেডত কেনে লইল দে? নমাজ যারা ফরে, আল্লাহু আকবর আছে না নাই? লা ইলাহা ইল্লাল্লাহ আছে না নাই? সুবহানাল্লাহ আছে না নাই? আলহামদুলিল্লাহ আছে না নাই? সূরা ফাতিহা আছে না নাই? কোরআন শরীফ তেলাওয়াত আছে না নাই? বেগ্গিন আছে। আবার এডে রোজাও আছে। যারা নমাজর নিয়ত বাইন্ধে, যতক্ষণ নমাজত তাইবো, হানা বন্ধ, ফিনা বন্ধ, বউর লই মিলন বাদে চঅনও বন্ধ, রোজাও ফা গেইয়ে। জাকাতও ফা গেইয়ে, মালত জাকাত দিলে মাল ফবিত্র, জাকাত শব্দর মানি ফবিত্রতা। মালত জাকাত দিলে মাল ফবিত্র, শরীলত জাকাত নমাজ দিলে শরীলও ফবিত্র। জাকাতও ফা গেইয়ে, হজও ফা গেইয়ে, হজর মইধ্যে বাড়ি তিয়াগ গরি আল্লার বাড়িত যার। যারা নমাজ ফরের, হাজ হর্ম তিয়াগ গরি মুসল্লাত যার, ঘর তিয়াগ গরি মসইদত যার। সমস্ত এবাদত বেগ্গিন নমাজত ফা যার। নমাজ ইবা হনকিয়ার ফেডত নাই। বলে, আঁরা রমজানত রোজাও রাখি, নমাজও ফরি। ইয়ান রোজার হারনে নমাজ ন, নমাজ ইবা এনে ফরজ দে। ঠিক না বেঠিক? ডঁর গরি মাতন না। সমস্ত এবাদতরে ফেডত লইয়ে নমাজ, নমাজরে কেয়াই ফেডত লই ন ফারে। আবার নমাজর দ্বারা মা বাফর খেদমত, যে ফোয়া নমাজ ফরিবো, মা বাফত্তু ইমান তাইলে অইবো, গুনা ন, ইবা এবাদত হম গইজ্জিল, গুনা বেশ আছে, ফোয়ায় সুয়ারিশ গইত্ত ফারিবো, ফোয়া ইবা নমাজি দে, ঠিক না বেঠিক? মা বাফর খেদমত ফা গেইয়ে। নমাজ অইলদে আকবরুল ইবাদাত, সবচেয়ে বড়। নমাজ অইলদে আজমাউল ইবাদাত, সমস্ত এবাদতরে ফেডত লইয়ে। নমাজ আহাম্মুল এবাদাত, সবচাইতে গুরুত্বপূর্ণ। কেনে? নমাজ ফরজ অইবার সমত নবীরে জিবরাইল মিকাইলে বোরাকর উঅর সবার গরি আল্লার দরবারত নিয়ে, আল্লায় আতে আতে নমাজ ফরজ গরি দিয়ে। ঠিক নে? রোজা ফরজ, যাকাত ফরজ, হজ ফরজ, নবীরে এডে ন নে, জিবরিলে আইয়েরে হবর হইয়ে দে। অইন্য ফরজ নবী দুনিয়াত আইয়েরে হবর হইয়ে। নমাজ ফরজ নবীরে নিয়েরে আতে আতে গছাইয়ে। সবচাইতে গুরুত্বপূর্ণ এবাদত নমাজ। এই নমাজর ফঅরি বাঁধি দের দরুদ ইব্রাহিমি, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা। ঠিক নে? দরুদর জগতর রাজা দরুদ ইব্রাহিমি। এ হতাল্লাই আঁরা আটাচাইজ্য অলর হতা অইলদে, আঁরা ইমানদার অলর হতা অইলদে, দরুদ শরীফ ন ফরন বালা ন, ফরো। যে যিবা ফারো ইবা ফরো, হদ্দিয়া ন গইজ্জো। যে যিবা ফারো ইবা ফরো। দরুদ শরীফ ন ফরনত্তুন ফরন বালা। যে যিবা ফারো ইবা ফরো, হদ্দিয়া ন গইজ্জো। হন্ডইল্লা গরি ফরিবা দে, যেন্ডিল্লাত ফারো। দাঁড়ানো আছো, দাঁড়ানোত ফরো। বসাত আছো, বসাত ফরো। শোয়াত আছো, শোয়াত ফরো। ইবা অইলদে আঁরার ফতোয়া। এডে হনকিয়ায় যুদি হঅর অয়, দরুদ শরীফ ফরিবার লাই দাঁড়ান ফরিবো, ডঁর গরি ফরা ফরিবো, এবাদতর আগে ফরা ফরিবো, এইন যিন হঅর ইন হনঅ কিতাবত নাই, এইনর দ্বারাই ঝগড়া। আল্লাহ পাকে আঁরারে ঝগড়াত্তুন বাঁচি, আঁরা ইমানদার যেট্টা আছি, বেগ্গুন আফন অইবাল্লাই তৌফিক দান গরুক। বেশি বুইজতে লাইগ্গো না, আঁরে বুঝাই দন, হম বুঝিলে বুঝি লন, মিলি জুলি থাকন। ইয়া মুলি সাবে ফতোয়া দের, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা ফইল্লে ওয়াহাবি। তো ঠিক আছে, আল্লাহুম্মা সাল্লি আলা ফইল্লে যুদি ওয়াহাবি অয়, তইলে নমাজি যেট্টা আছে বেগ্গুন ওয়াহাবি। হারন নমাজি অলে দরুদ শরীফ ফরে, নমাজত অইন্য দরুদ ফরে না আল্লাহুম্মা ফরে? নমাজর কা। আল্লাহুম্মা ফইল্লে যুদি ওয়াহাবি অয়, নমাজি অল একবার ওয়াহাবি। আর উগ্গা ফতোয়া, দরুদ শরীফ ডঁর গরি ফরা ফরিবো, গুরা গরি ফইল্লে ওয়াহাবি। তইলে তো নমাজি অল আবার ওয়াহাবি। নমাজি অলে দরুদ শরীফ ফরে দে ডঁর গরি ফরে না ছোড গরি ফরে? তো ছোড গরি ফইল্লে যুদি ওয়াহাবি অদ্দে অয়, নমাজি অল ওয়াহাবি। আল্লাহুম্মা ফইল্লে যুদি ওয়াহাবি অদ্দে অয়, ইতারা ওয়াহাবি। আর উগ্গা ফতোয়া, দরুদ শরীফ দাঁড়াই ফরন ফরিবো, বই ফইল্লে ওয়াহাবি, নমাজি অল আবার ওয়াহাবি। ইতারা দরুদ শরীফ ফরে, ফরে দে কি দাঁড়াই ফরে না বই ফরে? বই ফইল্লে কা আবার ওয়াহাবি, তিনবার। 4 নম্বর, আর উগ্গা ফতোয়া, দরুদ শরীফ এবাদতর আগে ফরন ফরিবো, লাস্টে ফইল্লে ওয়াহাবি। তো নমাজি অল আবার ওয়াহাবি। আর নমাজি অল দরুদ শরীফ ফরে দে, নমাজর আগে ফরে না শেষ বৈঠকত ফরে? তইলে তো আবার ওয়াহাবি। নমাজি অল হবার ওয়াহাবি অই গেল গই? আল্লাহুম্মা ফইজ্জে দে ওয়াহাবি, গুরা গরি ফইজ্জে দে ওয়াহাবি, বইয়েরে ফইজ্জে দে ওয়াহাবি, লাস্টে ফইজ্জে দে ওয়াহাবি। তো নমাজি অল চাইরবার ওয়াহাবি, সুন্নি হডে তোয়াইবা দে? গাঁজাখোর, মদখোর, বেনমাজি, এন্ডিল্লা ঝগড়াত্তুন বাঁচিবাল্লাই আল্লায় তৌফিক দান গরুক। এবাদতর জগতর মাঝে রাজা দরুদ ইব্রাহিম। বলে সালাতুনিয়া ফরন জায়েজ অইবো না, বালাগাল উলা জায়েজ অইবো না? 1000 বার জায়েজ। আল্লার নবীর আশেকে মোহাব্বতে বানাইয়্যে, মোহাব্বতে ফইজ্জে। ইবা হজ্জিয়াল্লাই ন বানায়, ফাইল্লে ইবা তুঁই ফরো, নইলে ইবা ফরো, ইবা বড়। ডলারর দাম বেশি, বাংলাদেশে টিঁয়ার দাম কম। দরুদ ইব্রাহিমী ডলারর মর্তবা, ইবার দাম বেশি, সওয়াব বেশি। সালাতুনি অইলদে বাংলাদেশর টিঁয়ার মর্তবার দাম কম। যিবা ফারো ইবা ফরো, হদ্দিয়া ন গইজ্জো। দরুদ ইব্রাহিমি, দরুদর জগতর মাইধ্যে রাজা কেন অইলো? সোয়ান কারণ। দরুদ ইব্রাহিমি, দরুদর জগতর রাজা, কারণ হোয়ান? দরুদ ইব্রাহিমি আল্লার নবী নিজে বানাই দিয়ে দে। আর সালাতুনিয়া উম্মতে বানাইয়ে দে। উম্মতে বানাইয়ে দে ইবা বড়, না নবী বানাইয়ে দে ইবা বড়? দরুদ ইব্রাহিমি বড়। দরুদ ইব্রাহিমি মদিনাত বইন্যে দে, সালাতুনিয়া সিউল বাহা বইন্যে দে ফটিয়া। মেড ইন ফটিয়া বড় না made in Medina বড়? তইলে আল্লাহুম্মা সাল্লি আলা আবারও বড়, দুই। 3 নম্বর, দরুদ ইব্রাহিমি সাহাবি অলে ফরিয়েরে, ফরিক্কা দিয়েরে বিয়স্তত গইল্যে গই। সালাতুনিয়া সাহাবি অলে নামও ন শুনে। ইন সাহাবি যঅনর 1000 বছর বাদ অইয়ে দে। ঠিক নে? সাহাবি অলে নামও ন শুনে দে ইবা বড়, না ফরি বিয়স্তত গেইয়ে দে ইবা বড়? দরুদ ইব্রাহিমি বড়, তিন কারণ। 4 নম্বর, দরুদ ইব্রাহিমি হাদিসর কিতাবর ফাতায় ফাতায় আছে। মেশকাত শরীফ, প্রথম নম্বর খণ্ড, 86 নম্বর পৃষ্ঠা, ফইল্যার লাইন। সাহাবি ফুছার গরের, ইয়া রসুলুল্লাহ, দরুদ হন্ডইল্যা ফইজ্জুম দে? হদ্দে, কুলু, আঁর মুখোমুখি ফরো, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা। হাদিসর ফাতায় ফাতায় আছে, এতল্লাই বড়। সালাতুনিয়া বালাগাল উলা, ফইত্তে মানা ন গরির, তবে হাদিসর কিতাব ফাতা, ফিষ্টা বাদ দঅ, ডালত লেহা নাই। ঠিক না বেঠিক? ডঁর গরি মাতো না। ডালত লেহা নাই দে ইবা বড়, না ফাতায় ফাতায় আছে দে ইবা বড়? আচ্ছা। চাইর। 5 নম্বর, সালাতুনিয়া বালাগাল উলা, নমাজর বাআদ্দি বাআদ্দি ঘুরে দে, ভিতরে গলিত ন ফারে, গলিলে নমাজ ফাড়ি যাইবো। ঠিক না? আল্লাহুম্মা সাল্লি আলা, নমাজর বাআরেও ফরিত ফারিবা, ভিতরেও ফরিত ফারিবা। গলিত ন ফারে দে ইউন বড়, না গলিত ফারে দে ইবা বড়? এই বলতে আল্লাহুম্মা সাল্লি আলা। ঠিক না? এই তো আঁর উগ্গা বড় আলেমে সোয়াল গইজ্জে, সরকারি আলেম। মারা গেইয়্যে, আল্লাহ বিয়স্ত নসিব গরক। নাম ধরি গিবতর দরকার নাই। আঁরে হয় দে হুজুর, অনে দে সোয়ান কারণে আল্লাহুম্মা সাল্লি আলা বড় হইয়্যন, ঠিক আছে। তবে আল্লাহুম্মা সাল্লি আলা ইবা নমাজর ভিতরে ফরিত ফারে দে, বাআরে ফরিত ন ফারে। ইয়ান ন হঅ কা? ইউন ভিতরুল্লাই, বাআরল্লাই সালাতুনিয়া, বাআরে ইউন ফরিত ন ফারে। আঁই হইদে আচ্ছা, ভিতরে তো ফরিত ফারে, হদে ভিতরে। তে ভিতরে ফরিবাল্লাই শিক্কে হডে? আর ন মাতে। হদে বাআরে শিক্কি, বাআরে ফরিত ন ফারে শিকিল কেনে? হত অইলে ভিতরে শিক্কি, আঁই ভিতরে ফরিত ফারে দে না, শিকিলে তো নমাজ ফাড়ি যাইবো। ঠিক না বেঠিক? এন্ডিল্লা গরি মানুষরে গোমরা গরইন্না আছে। আল্লাহ। ফাঁচকান কারণ, নবী বানাইয়্যে দে বড়, মদিনাত বইন্যে দে বড়, সাহাবি অলে ফইজ্জিল দে বড়, হাদিসর ফাতায় ফাতায় আছে দে বড়, নমাজর ভিতরে গলিত ফারে দে বড়। 6 নম্বর, আঁরার নবী গেরাইম্য নবী না আন্তর্জাতিক নবী? গেরাইম্য দরুদ ভালা অইবো না আন্তর্জাতিক ভালা অইবো? আন্তর্জাতিক অইলদে দরুদ ইব্রাহিমি। পৃথিবীর যে হনো জাগাত যাইবা, দুয়া উগ্গা মুসলমান ফাইবা। মুসলমান ফাইলে নমাজ ফাইবা, নমাজ ফাইলে দরুদ ইব্রাহিমি ফাইবা। ঠিক না? সালাতুনিয়া ইবা গেরাইম্য দরুদ, চট্টগ্রাম মার্কেট ফাইয়্যে, অইন্য ডিস্ট্রিক্টত নাই। বালাগাল উলা ইবা গেরাইম্য দরুদ, হনো হনো জাগাত মার্কেট ফাইয়্যে, অইন্য মিক্কা নাই। সারা পৃথিবীত যত জাগাত মুসলমান, এত জাগাত দরুদ ইব্রাহিমি। এই লই ঝগড়া ন গরিবেন। ন ফরইন্নাত্তুন ফরইন্না ভালা, হম ফরইন্নাত্তুন বেশ ফরইন্না ভালা। আল্লায় যারে দিবো সুযোগ দিবো ফরো। ঠিক। ঠিক কিনা ডঁর গরি মাতন না। যাই হোক, আরবির মইধ্যে উগ্গা শব্দ আছে আমন। আমন মানে নিরাপত্তা। আমন মানে নিরাপত্তা। এরে দুয়া আলিফ বাড়াই দিলে ইমান। আমন ইবা ইমান অইবো, দুয়া অক্ষর বাড়াই দিলে। আরবির কায়দা আছে, জিয়াদাতুল মাবানি তাদুল্লু আলা জিয়াদাতিল মাআনি। অক্ষর বাড়িলে অর্থ বাড়ে, মানিও বাড়ে। আমন মানি নিরাপত্তা। এরে দুয়া আলিফ বাড়াইলে ইমান। ইমান মানি শুধু নিরাপত্তা ন, আরো বাড়িবো মানি। ইয়ান কি? ইমান মানি নিরাপত্তা দেওয়া। ইমান মানি, আমন মানি নিরাপত্তা, ইমান মানি নিরাপত্তা দেওয়া। যারা যারা ইমানদার আছি আঁরা, আঁরা ইমানদার। আঁরার আরবিত হয় দে মুমিন। কি হয় দে? মুমিনর মানি অইলদে নিরাপত্তা দাতা। আঁরা বেগ্গুন নিরাপত্তা দাতা। এহন সোয়াল অইলদে, হারে নিরাপত্তা দিদ্দি? হারে? হারে নিরাপত্তা দিদ্দি? জোয়াব, হনো কিয়ারে নিরাপত্তা দিদ্দি ন। ফত্যেক ইমানদারে নিজরে নিজে নিরাপত্তা দেদ্দে জাহান্নামত্তুন। আঁই নিরাপত্তা দিদ্দি আঁরে জাহান্নামত্তুন বাঁচাইদ্দি। ঠিক কিনা ডঁর গরি মাতন না। এইয়ত্তুন আরেগ্গুয়া মসলা ইয়াদ গরন। অনে ইমানদার, অনর ইমান দিয়েরে আঁই বেহেস্ত ন ফাইয়ুম। আঁই ইমানদার, আঁর ইমান দি অনে বেহেস্ত ন ফাইবান। ফত্যেকত্তে নিজর ইমান দেহাই বেহেস্তত যা ফরিবো। ঠিক কিনা ডঁর গরি মাতন না। ফত্যেকত্তে নিজর ইমান দিয়েরে বেহেস্তত যা ফরিবো। আরেকজনর ইমান দিয়েরে ন ফারিবান। দলিল, আল্লায় হেদায়ত দিতে লাইলে গুরা ফোয়ারে দিত ফারে না ন ফারে? গুরা ফোয়া ইবার নাম হঅ, কামা সাল্লাইতা আলা, কামা বারাকতা আলা ইব্রাহিম। ইবা গুরা ফোয়া। আল্লাহ হেদায়ত দিয়ে, সেরা ফয়গাম্বর অইয়ে, ইমানদার জাতির ফিতা অইয়ে। এই ফোয়া ইব্রাহিম মারা গেইয়ে, বেহেস্তত গেইয়ে। ইব্রাহিমর বাফ নাম অইলদে আজর। নাম কি? অগনি পূজক, আগুন পূজা গরে, ফাত্তর পূজা গরে। মারা গেইয়ে, আল্লাহ হয়দে জাহান্নাম। এহন আল্লাহ লই বাতাইয়ে হদ্দে, আয় আল্লাহ, আঁর ফোয়া ফয়গাম্বর, নাম অইলদে ইব্রাহিম, জন্ম দিয়ে দে আঁই, হোলত লই দে আঁই, চুমা দিয়ে দে আঁই, আদর গইজ্জি দে আঁই, আঁর ফোয়া ফয়গাম্বর বেহেস্তত, আঁই ইবার জন্মদাতা মুরব্বি, বাফ অইয়েরে জাহান্নামত কা? আল্লাহ হয়দে ইয়ান আঁর ভুল অইয়ে দে, মাফ গরি দিস। মাফ গরি দিস, ইয়ান আঁর ভুল অইয়ে দে। তোর হতা রাইট। তবে তোর ফোয়া গেইয়ে দে নিজর ইমান দিয়েরে নিজে বেহেস্তত গেইয়ে দে, তোরগান দেহা। অদে হোদা, আঁত্তে নিজস্ব ইমান নাই দে, ফোয়া ফয়গাম্বরর টিকিট দিয়েরে যাইতাম। আল্লাহ হয়দে বুড়া ভালা, সেরা ভালা, বুড়া যারগো, সেরা যারগো। ঠিক কিনা ডঁর গরি মাতো না। জোয়ানে যারগই গইল্লে বুঝাইত ফারিবা, বুড়ায় যারগই গইল্লে আর হারে বুঝাইবার টাইম গেইয়ে গই। আঁই অনরারে যারগো হইদ্দে ন, আঁইও তো বুড়া। হুঁশিয়ারে চলা ফরিবো। আল্লাহ হয়দে নিজস্ব ইমান দেহা, হয়দে ফোয়ারগান, হয়দে সোজা জাহান্নামত যা। ফোয়া ফয়গাম্বর, বাফে টিকিট ন ফার। আর আঁরার হোয়াল হত ভালা, আঁরারে বাজানে ফার গরাইবো। তোর দশা অইয়ে। হনো বাজান দে বেহেস্তত যাইবো, গ্যারান্টি আছে না? নিজর গ্যারান্টি নাই, আরেকজনরে কেনে ফার গরাইবো? খুব হুঁশিয়ারে চলিবা, নিজস্ব ইমান লাইবা। ঠিক না? আর উগ্গা অইলদে বাফ ফয়গাম্বর নূহ আলাইহিস সালাম। ইবার ফোয়া অইলদে কেনান, রক্তর দিক দিয়েরে ফয়গাম্বরর ফোয়া, খাইচ্চতর দিক দিয়েরে আবু জেহেলর খালতো ভাই। বাফ মারা গেইয়ে, বেহেস্তত গেইয়ে, ফোয়া মারা গেইয়ে, আল্লাহ হয়দে জাহান্নাম। ও খোদা, আঁরে ফয়গাম্বরে জন্ম দিয়ে দে, হোলত লইয়ে দে, আদর গইজ্জে দে, আঁর বাফ বেহেস্তত, আঁই কে জাহান্নামত? খোদা, আঁরে ফন্না ন ফরাইস। রক্ত দিয়েরে বেহেস্তত যাই ন ফারিবি, তুই রক্তর দিক দি ফয়গাম্বরর ফোয়া দে, ইমান দেহা। হদ্দে বাফর গান দি যাইয়ুম দে, সোজা জাহান্নামত যা। বাফ ফয়গাম্বর, ফোয়ায় টিকিট ন ফার। ফোয়া ফয়গাম্বর, বাফে টিকিট ন ফার। আঁরারে বলে বাজানে ফার গরাইবো। আঁই আজিজুল হক, আঁই যে বেহেস্তত যাইয়ুম আঁর গ্যারান্টি আছে না? আছে না? আঁর নিজর গ্যারান্টি নাই। আর একজনরে ওয়াহাবি, দাজ্জাল, কুত্তুয়া, বিলেই, জাহান্নামি, কাফের, ইন যদি আঁই গরি, আঁরে বাদ দি দেহা যাইবো দে না, ইবা নবী। আঁর হাইত্তু ধরা ফরিবো দে আবু জেহেলর খালতো ভাই। ঠিক কি না? ডঁর গরি মাতো না। আঁর নিজর বেহেস্তর গ্যারান্টি নাই, আর একজনরে জাহান্নামি কিল্লা গরন? নবীর দুইয়ান কন্ট্রাক্টরি, নবীর হাম আছিল দে দুইয়ান, গোডা দুনিয়া কাফের, নবী একজন ইমানদার, বুঝাই বুঝাই ইমানদার বানাইয়ে দে কাফেরত্তুন। গোডা দুনিয়া জাহান্নামি, বুঝাই বুঝাই বেহেস্তি। নবীর হাম অইলদে ইমানদার ইমানদার বানন, বেহেস্তি বেহেস্তি বানন। আঁই বলে নায়েবে নবী, কুত্তায় দেহা যার দে নায়েবে নবী। আঁর হাদিয়া দিয়েরে দে ফুরাই দিয়ো। মাইকর ভাড়া তোঁয়ারা দিলা, ফ্যান্ডেলও গইল্লা। আঁরে নায়েবে নবী হই বক্তা বানাইলা। আঁই শুরু গইজ্জি দে, ইমানদারত্তুন কাফের, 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 জাহান্নামি, জাহান্নামি। নবী অইলদে কাফেরত্তুন ইমানদার বানার। আর আঁই বলে নায়েবে নবী, ইমানদাররে কাফের কাফের গরির। ইবা দেইখতে দেহা যার দে বাআদি ফিটফাট, ভিতরে সদরঘাট, বাআদি নায়েবে নবী, আসলে আবু জেহেলর খালতো ভাই। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ বুঝিবার লাই তৌফিক দান গরো। হনকিয়া যদি বেঈমান অয়, আল্লাহ মরি গিয়ে না, আল্লাহ বিচার গরিবো। তুঁই সঠিক লাইনত থাকো, নিজর নিরাপত্তার ব্যবস্থা গরো জাহান্নামত্তুন। ফাইল্লে অফর ভাইয়রে বুঝাই দও, সওয়াব ফাইবা। তে মানিলে ভালা, নইলে আল্লায় ধরিবো। তুঁই কিছু গরি ন ফারিবা। ইসলাম ডুমর ধর্ম নয়, জুলুমর ধর্ম নয়। ঠিক না বেঠিক? ডঁর গরি মাতো। খুব খেয়াল গরিবা। আঁরার ভুতরে কি শুরু অইলো? বউ যারগই দে বেহেস্তত, বউর নাম অইলদে হযরত আসিয়া, বেগ্গুনর নাম হঅ। জামাই যারগই দে জাহান্নামত, জামাইর নাম অইলদে ফেরইন্না। ফেরইন্না হইলে, খোদা, বিয়া গইজ্জি দে আঁই, মোহরানা দি দে আঁই, ভরণ পোষণ আঁই দিলাম, আঁর ঘরত খাওয়া দাওয়া আঁর ঘরত আছিল, আঁর বউ যদি বেহেস্তত যায়, আঁই ঘরর মুরুব্বি অইয়েরে জাহান্নামত কা যাইতাম? হলি বেজার দিবেরে ইমান দিয়েরে, তোরগান দেহা, নাই দি, যাগই জাহান্নামত। আঁরা ফত্যেকজন মুমিন নিরাপত্তা দাতা। কিয়ারে নিরাপত্তা দিদ্দি ন, নিজরে নিজে নিরাপত্তা দিদ্দি। ঠিক কি না? ডঁর গরি মাতন না। নিজর লাভে নিজে চলিদ্দি। খুব খেয়াল গরিবেন। আর উগ্গা শব্দ আছে আরবিত, সিলমুন। সিলমুন মানে শান্তি। এডে দুয়া অক্ষর বাড়াইলে ইসলাম। ইসলাম মানে শুধু শান্তি ন, অক্ষর বাড়ি গিয়ে মানে বাড়িবো। ইসলাম মানে অইলদে শান্তির মালিক কে? শান্তি আঁরাত্তে লাইবো না ন লাইবো? তো মালিকর দরবারত আত্মসমর্পণ করা, গালে নয়, এবাদত দিয়েরে। শান্তির মালিকর দরবারে শান্তি চইন্যা অইলে আত্মসমর্পণ করা এবাদতর মাধ্যমে, ইবার নাম অইলদে ইসলাম শব্দর মানি। যারা যারা ইসলাম মানি, আঁরার আরবিত হয় দে মুসলিম, কি হয়? মুসলিম শব্দর মানি আত্মসমর্পণকারী। আঁরা আত্মসমর্পণ কিয়ায় কিয়ার দরবারত নয়, বেগ্গুন আল্লাহর দরবারত আত্মসমর্পণকারী, মুখে নয়, এবাদতর মাধ্যমে। ঠিক না বেঠিক? ডঁর গরি মাতন না। আল্লাহ বেগ্গুনরে আত্মসমর্পণ গরিবার লাই তৌফিক দান গরক। আমিন হঅ। আঁরা দুয়া স্বাধীনতা ফাই, উগ্গা 71-র স্বাধীনতা, আর উগ্গা জুলাই স্বাধীনতা। এহন আঁরা ভাষণ দির, এখন দেশে অন্যায় চলবে না, ব্যভিচারী চলবে না, জুলুম অত্যাচার চলবে না। এখন শান্তির দেশ, শান্তির জোয়ার ভাসবে। ইন আঁরা হই। আসলে শান্তির মালিক আঁরা না আল্লাহ? আল্লাহ হঅদে, ভাত্তো ফেডার দল, কি ভাষণ দিলি? তোত্তে তো ভাত লাইবো, ভাত্তো ফেডা। তোতে শান্তি লাইবো, তুই শান্তি চঅর। মালিকের দরবারে চাইতে হবে, মালিকে শান্তি দিলে শান্তি, না হইলে শান্তি হবে না। ঠিক না বেঠিক? ডঁর গরি মাতন না। শান্তির মালিক কে? আল্লায় শান্তি দিলি, ফানি বাত দিয়েরো শান্তি দের। নইদ্দুলা আইলি, কুটি টিঁয়ার বস্তা দিয়েরো লাল ডেগর ভাত খার সালমান এফ রহমান। আঁই বেচারার বদনামি গরিদ্দি ন, আল্লাহ দে শান্তির মালিক ইয়ান দেহাইদ্দি। ঠিক না? আঁই অনরে টুকা মাইল্লে মামলা অইবো। আঁই কা টুকা মাইল্লাম, আঁই তো মালিক ন। আল্লায় দে রাজারে ফইর গরি দিয়ে, মামলা ন অর, কিয়া? মালিক দে। তইলে অসে হনো ফইর অইয়ে দে ন, মালিকে বানাইয়ে দে ফইর অইয়ে দে। এনগরি অঙুল দিয়েরে চাইলো মালিক। বাইদ্য অইয়েরে মালিকরে মানিবা, বেঈমান। স্বইচ্ছে মানি লইবা, ইমানদার। আঁরা ইমানদার অইদে, মুসলমান অইদে, বাইদ্য অইয়েরে না স্বইচ্ছে? তইলে ইমানদার। ঠিক না? আছিল দে বিচারক, অই গিয়ে দে আসামি। আছিল দে আসামি ডক্টর ইউনূস, অই গিয়ে দে বিচারক। আসমানরে জমিন, জমিনরে আসমান, হনো মামলা নাই, যেহেতু মালিকে গইজ্জে। আর আঁই টুকা মাইল্লেও মামলা অইবো, যেহেতু মালিক নয়। ঠিক না বেঠিক? মানুষ, মানব জাতি হইতে বেগ্গুনরে বানাইন্না দুয়া না উগ্গুয়া? বানাইন্নার দিক দি আঁরা এক। মানব জাতি হইতে বেগ্গুনর মূল বাবা আদম দুয়া না উগ্গুয়া? উগ্গুয়া। বেগ্গুনর মূল গর্ভধারিণী মা হাওয়া আলাইহাস সালাম দুয়া না উগ্গুয়া? মার দিক দিয়েরে, বাবার দিক দিয়েরে, বানাইন্নার দিক দিয়েরে, তিন দিক দিয়েরে এক। আঁর ধর্মত ন থাইত ফারে, গাইল দেওয়া যাবে না, জুলুম করা যাবে না। তিন দাগদি আত্মীয়তা। তে যদি বেঈমান অয়, আল্লায় ধরিবো। তুঁই বুঝাইয়েরে সওয়াব ফাইবা। আজিয়া যদি বেগ্গুনর বেহেস্তর টিকিট থাইকতো, মাহফিল গরন হারাম অইতো। কিছু অবুঝ আছে দেই, মাহফিল গরন হালাল অইয়ে দে। ঠিক না? বেরাইম্মার লাই বেরাম ইয়ান গজব, ডাক্তরর লাই রহমত। আর না বেরাম ন অইলে ডাক্তর কেন ন ডাইকতো? ঠিক না? বেরাইম্মার লাই বেরাম ইয়ান গজব, ডাক্তরর রহমত। গোমরা অক্কলর লাই গোমরাহি গজব, আঁরার লাই রহমত। আঁরা ইতারারে বুঝাইয়ুম হই মাহফিল গরন হালাল। ঠিক কি না? ডঁর গরি মাতো না। আঁই চাইরোদি জাগা কিনি ফেলাই, মইধ্যেদি 1 গন্ডা জাগা এন্দুর রই গেইয়ে, এন্দুর জাগা 1 গন্ডা। এইয়ানল্লা হনো হাম গরিত ন ফারি। শরীয়তে হয় দে আদর গরি বুঝাও, বেচিলে লই লও। বুঝাইলাম ন বেচের, এহন আঁই গুন্ডা লাগাই দিলাম, ফার্টি লাগাই দিলাম, অস্ত্র ব্যবহার গইল্লাম, মামলা গইল্লাম, জোর গরি 1 গন্ডা লইলাম, হারাম, হারাম, হারাম। ইবা এন্দু অইলো, বানাইয়ে দে হনে? হায়াত দিয়ে দে হনে? ইবার রিজিক দের দে হনে? আল্লাহ বেয়াক্কল না? আল্লাহ এন্দু ইবারে বানার, হায়াত দের, রিজিক দের, তুই কা ইবারে জুলুম গরর? জুলুমর বিচার আল্লাহ করবে। তুই বুঝাইয়ারে ফাইল্লে হেদায়তত আনো, নইলে ইবারে ছাড়ি দও, আল্লায় ধরিবো। গালিগালাজ করা যাবে না, জুলুম করা যাবে না। ঠিক কি না? ডঁর গরি মাতো না। শান্তির মালিক কে? ইয়া বলে নির্বাচন, নির্বাচন, নির্বাচন। আঁই দোয়া গরির, আল্লাহ এক্কান ভালা নির্বাচন গরক, দেশান শান্তির ফথে আইয়ুক। ওমা, দেহা যার দে নামে নির্বাচন, হাজে হর্মে দেহা যার দিন বদিন নির্যাতন। ঠিক না? এই রওজান এক্কান, রাঙ্গুনিয়া এক্কান, ফত্তিদিন মানুষ খুন অর। এক্সিডেন্ট বাড়ি গেইয়ে, চাঁদাবাজি বাড়ি গেইয়ে, ডাহাতি বাড়ি গেইয়ে। শান্তি শান্তি গালে হইবে দে, মূল শান্তি হারাই। আল্লাহ যতক্ষণ শান্তি দিবে না, শান্তি পাওয়া যাবে না। মাওলা, আঁরা গোলাম, আঁরারে তুঁই বানাইয়ো দে। আঁরা স্বাধীনভাবে শান্তি চলিবার লাই যত নিয়ামত লাগে, আঁরা ভিক্ষা চাইদ্দে, আঁরারে ভিক্ষা দান গরো। আমিন হঅ। আমিন হঅ। আল্লায় অনরা বেগ্গুনর ঘরে ঘরে, আঁর ঘর সহ ফত্তিকর ঘরত শান্তি, রহমত, নিয়ামত, বরকত দান গরক। গম গরি আমিন ন হবি? আল্লায় প্রত্যেকর রুজি রোজগারে বরকত দান গরক। আল্লায় বাকি হায়াতে ঝগড়া ঝাঁটি ন গরি মিলিজুলি জীবন দান হাডিবাল্লাই তৌফিক দান গরক। আমিন হঅ। এই জুলাই আন্দোলনর সমত ডক্টর ইউনুস ডরডরাইয়ে বা। এ ডরডরাইন্যা আইয়েরে ডক্টর অই গেল গই। আর যিগুন একবারে 15 বছর দাপটের সাথে রাষ্ট্র চালাইয়ে, 41 সাল পর্যন্ত থাকবো বলছে। ওমা, আল্লাহ হয়, আঁই ন ধরি, ন ধরি, ন ধরি, তওবা গরিবার টাইম দিলাম। যেদিন ধইজ্যুম, 41 সাল ন, 41 মিনিটও টাইম দেওয়া হবে না। ঠিক কিনা? ডঁর গরি মাতো না। 41 মিনিট যদি টাইম ফাইতো, এক গলস ফানি খাই অইলেও যাইতো। ইয়া আধা গলস খাই ন ফারে, এন গেই। ঠিক না বেঠিক? ডঁর গরি মাতো না। আঁই যদি তুকা মারি মামলা অয়, রাজা দে ফইর বানাই দিয়ে মামলাগান অর, মালিক আল্লাহ। বুঝিল, আল্লাহরে দেখিল। আঁই হনো দলর বিরোধী ন, ফক্কে ন। জীবনত দল ন গরি, ন গরির, গইত্তাম ন। অনরা বুঝিয়েরে দল গরো, এডে ভুল অই যায়গই। আঁই ন বুঝি গইল্লে তো আগাগোড়া ভুল। আর দল গইজ্যুম হত্তুন বা, জীবনত উগ্গা ভোটও ন দি। আল্লাহ দিলে ভোট দিয়াও ন ফরে। আঁই দিবা ভোট দিবার টাইম আইয়ে, এন খবর আইয়ে দে ফেরেস্তায় দি ফেলাইয়ে। আলহামদুলিল্লাহ। এডে আর কি রাজনীতি গইত্তো? তাই কেয়ার বিপক্ষে ফক্কে হইদ্দে ন। তা আল্লাহ এত বড় শক্তিরে ফানি গরি দিয়ে, ডক্টর ইউনুসরে আল্লাহ ন ডরার। ইবারে হই দিয়ে, তোরে বেশি কিনে খাইত ফারে দে শক্তি, আঁই ফকির বানাই। তুঁইও ঠিক মতো চইল্লো, নইলে তোঁয়ারে সামাইলতেও দেরি হবে না। ঠিক কিনা? ডঁর গরি মাতো না। বেগ্গুনর মালিক কে? আঁরা ইমান আন্নি দে হারুর? উগ্গা দোয়া ফরন, اللهم إنا نعوذ بك من جهد البلاء। ইবার মানি অইলদে হাদিসত আছে, আয় আল্লাহ, খরচ বাড়ি গেইয়ে, আইয়ে ন কুলার, বউ ফোয়া বইস্যা, আঁই মুখ দেহাইতে লজ্জা লাগের। এইল্লা বিফদ আইয়ে না ন আইয়ে? ও আল্লাহ, এই গজবত্তুন মুক্তি চাইদ্দি, দোয়া ইবার মানি। আঁর রুজি রোজগার বাড়াই দঅ, শান্তি ফরিবেশ চলিবার লাই, চালাইবার লাই তৌফিক দান গর। আমিন হঅ না রে ওয়া। আর উগ্গা দোয়া ফর, اللهم إنا نعوذ بك من درك الشقاء। ইবার মানি অইলদে কুভাইগ্য, মাইয়ার বিয়া ঠিক অইয়ে, ফট গরি ভাঁই গেইয়ে হতা। বুঝিলাম ফোয়া ফাস গরিবো, ফিল মারি দিয়ে। বুঝিলাম ভিসা আইবো, ভিসা বন্ধ অইয়ে। বুঝিলাম রাই ভালা ফাইয়ুম, রাই উল্ডি গেইয়ে। হাম্মান অইবো অইবো ফান লাগে, ফট গরি বন্ধ অই যায়গই। কুভাইগ্য। এই কুভাইগ্য ইবা আওয়ামী লীগ বিএনপিয়ে কুভাইগ্য হাডিত ফারিবো না? হাসিনা খালেদা হাডিত ফারিবো না? ইতারার উঅরে কুভাইগ্য আইয়ে না ন আইয়ে? আইয়ে না ন আইয়ে? আল্লাহর হাছে, ইয়া আল্লাহ, কুভাইগ্যর গজবত্তুন আঁরারে মুক্তি দঅ, আঁরারে সৌভাইগ্যতা দান গরি দঅ। আমিন হঅ না। আর উগ্গা দোয়া ফর, اللهم إنا نعوذ بك من سوء القضاء। ইবার মানি অইলদে, ঘটনা অইয়ে বলে অমুক জাগাত, আঁই ন আছিলাম। মামলা অইয়ে, আঁর নামে এডে আসামি বানাই দিয়ে। মিথ্যা মামলা, অয় না ন অয়? আশা গইজ্জি দে, রায় ভালা ফাইয়ুম। ঘুষ খাবাই, রায় উল্ডাই দিয়ে। দোয়া ইবার মানি অইলদে, তুই দলে ফাত্তি ন, বলে ফাত্তি ন, এডে কা দস? ইমান আইন্যস আঁর উঅর, আঁরে হঅস না। আঁই মরি গেইয়ি না, এই মিথ্যা মামলা গরইন্যা, ঘুষ খাবাইন্যা, ঘুষ লইন্যা, উল্ডা রায় হইন্যা, গুষ্টি টিয়া, গেনি ফুসারিত ফারি দি আঁই আল্লাহ। ঠিক কিনা? ডঁর গরি মাতো না। আজি অইতে হারে হইবে দে? বলো, হুজুর, আঁরা তো আরবি দোয়া ইন ন জানি। আল্লাহত্তে আরবি ন লাইবো, বাংলা ন লাইবো, ইংরেজি ন লাইবো, আল্লাহত্তে মন ভাঙ্গা বন্দা লাইবো দে। আল্লাহরে হইবে দে, মুখে হোয়া ফইত্তো ন, মনে হইলে অইবো। আয় আল্লাহ, ইত উগ্গা দোয়া আছিল, হাদিসত, আঁই আওয়াম মানুষ, হাদিস ইবা আঁই ন জানি, দোয়া মুখস্থ নাই, দোয়া ইবার ফক্কে আঁই আছি অ খোদা। এদ্দুর হইলে দোয়া ইবা কবুল অইবো। ঠিক কিনা? ডঁর গরি মাতো না। নামাজর নিয়ত গরিবান দে, নাওয়াইতু আন উসাল্লিয়া লিল্লাহি, আরবি ন লাইবো। মনের ভাব, অ খোদা, আঁই ফজরর দুই রাকাত ফরজ নামাজর নিয়ত গরির দে, ফছিম মিক্কা মুখ গরি, মনে মনে ভাব, এইয়ান এই নিয়ত। ঠিক না বেঠিক? ডঁর গরি মাতো না। যে মৌলবি হইবো, আরবি নিয়ত ইবা মুখস্থ লাইবো, আর ন নোয়াজ অইতো ন, ইবা মৌলবি সাব ন, মুলা শাক। ঠিক কিনা? ডঁর গরি মাতো না। হষ্ট লার না অনরাত্তে? আর উগ্গা দোয়া ফরো, আল্লাহুম্মা ইন্না নাউযু বিকা মিন শামাতাতিল আ'দা। ইবার মানি অইলদে, আয় আল্লাহ, মানুষ হট্টা আছে দে, বেশি বন্ধুগিরি দেহায়, আফন দেহায়, লত ফাইলে হয় দে ভাই বেশি ফেট ফরে, দেহা গরি ন ফারি, ঘুম গেলেও শান্তি ন ফাই, ভাত হাইয়েরেও শান্তি ন ফাই, হালি তোর হতা মনত ফরে। এইল্লা হয় দে হট্টা আছে না নাই? এইন হইয়েরে আঁত্তুন চা হায়, ঠান্ডা হায়, ভাজা মুরগি হায়। ইয়ার বাদে দুশমনরে যাই আঁর হতা উল্ডা ফুল্ডা লাগায়, যুদ্ধ লাগায় দে। এইল্লা বাটফার, চুগুলহুর হট্টা আছে না নাই? এক্কান হতা ইয়াদ রাইবা, তোঁয়ার দুশমনে তোঁয়ার ক্ষতি গইত্তে দেরি অইবো, কারণ তুঁই ইতারে চিনো দে, সতর্ক থাইবা, ইতে তোঁয়ার ক্ষতি গইত্তে দেরি অইবো। যিয়ুন ফুত্ত মহব্বত গরে, বেশি বন্ধুগিরি দেহায়, বাটফার, এইয়ুনে ক্ষতি গইত্তে তরাতরি গরিবো। ঠিক কিনা? ডঁর গরি মাতো না। ও আল্লাহ, এন্ডিল্লা ফুত্ত বন্ধু, বাটফার, ইয়ুন আঁত্তুন হায়, আঁর হতা নিয়েরে লাগায়। ইয়ুন আঁই ন চিনি, এন্ডিল্লা বাটফার বন্ধুত্তুন বাঁচিবার লাই তৌফিক দান ফরমো। আমিন হঅ না। যাইয়েরে হয় দে, আঙ্কেল, অনর ফোয়াইনর মিক্কা ন চঅ, উইবারে জবিন বেচিয়েরে সৌদিয়া ফাটাইয়্যো। ইবারে আদর বেশ গইজ্জো। ফোয়াইবেও বউত টিঁয়া তোঁয়ার লাই ফাটাইয়্যে। ইন আঁরাত্তে গম লাইগ্যে, খুশি লাইগ্যে, ফরিবার সুন্দর চলের। তবে গতবার আইস্যে দে ফোয়াইবে বিয়া গরাইয়্যে দে ন অয় নে? হয় দে। তে ইয়া গেইয়ে গই দে ন অয় নে? অ, গেইয়ে গই। ইয়া টিঁয়া ফইসা ফাটাইয়্যে নি? হয় দে কি বলে, ঝামেলা অইয়্যে, ফইসা কড়ি ফাটাই ন ফারের। হয় দে ইয়ান হইবেল্লা আইস্যি দে। অনে আফন মানুষ দে, ফেট ফরর দে। হয় কি? হয় দে, অনে হদে মনত হষ্ট আনিবা নি? দূর ভাই, হষ্ট গাইন দে, তুঁই তো ভালা মানুষ, চা হঅ, বিস্কুট হঅ, ইন ইয়া মঞ্জুর গরাই ফেলাইয়্যে ফাম দি। ইয়ার বাদে হয় দে, ফোয়াইবে আবার যঅনর বাদে, বিয়া গরি যঅনর বাদে, ইতের অউরর নামে ব্যাংকর একাউন্ট উগ্গা গইজ্জে। টিঁয়া বেগ্গুন এডে ভরে, তোঁয়ার নাম ন দে। তই অ শহরত তিন তলা জাগা এক্কান, বিল্ডিং এক্কান কিন্নে, ইতের অউরর নাম দিয়ে, তোঁয়ার নাম ন দে। তুঁই টিঁয়া তোয়াইলে নাই নাই বুলি হয়। হতা সইত্য না মিথ্যা, প্রমাণ অইতে 10 বছর লাইবো। বাফ ফুতর এক্কান মুহাব্বত, এডে দে এনগরি হাডি ফেলাইলা। এন্ডিল্লা বাটফার ইতা কুটিবার হজ গইল্লে আল্লাহ কবুল করবে না। এইল্লা বাটফার হট্টা আছে না নাই? ডঁর গরি মাতো না। সমাজ ফাড়ি ফেলাদ্দে আছে না নাই? অমিলরে মিল গরিবার লাই মিছা হতা হালাল, মিলরে ফাড়াইবার লাই মিছা হতা জঘন্যতম অপরাধ, জঘন্যতম অপরাধ। একজনরে হয় দে, ওরা তোর বাদ্দা বাদ্দা গরস, ইদ্দে কি ফাটাইয়্যে? হয় দে আঁরার লাই 1000 1000 টিঁয়া ফাটাইয়্যে। 1000 টিঁয়া ফাটাইয়্যে দে ন ওরা। ইতার আলার লাই মোবাইল দুয়া ফাটাইয়্যে। লাগাই দিয়ে বাইয়ে বাইয়ে হচ্ছে। এইল্লা হট্টা আছে না নাই? আন্টি, অনর বউ হডে? হয় দে বড় বাড়িত আঁই ফাটাই দি। খবর ফাইয়্যো না? কি? তোঁয়ার বউ ইবা বৈদ্য বাড়িত গেইয়্যে তো। ও বউ তুই? ও তোঁয়ার লাই তাবিজ উগ্গা লইয়্যে। উদু উদি ফালতু হতা। অরি বউ ফাটাই ফেলাইয়্যে। এন্ডিল্লা হদ্দিয়া বাদে বাদে সমাজ, ফরিবার নষ্ট গরেদ্দে আছে না নাই? ডঁর গরি মাতো না। এইনে যত এবাদত গরক, আল্লার দরবারে কবুল অইতো ন। আল্লার বন্দার মিলনরে নষ্ট গরি দিয়ে। মিছা হতা হারাম, মিছা হতা কবিরা গুনাহ, আঁরা জানি। মিছা হতা হালাল, মিছা হতা সুন্নত, মিছা হতা ওয়াজিব, মিছা হতা ফরজ। ইন ইয়াদ রাইক্কো। মিছা হতা হালাল হন্না? দুই মুসলমানে ঝগড়া অইয়্যে, শত্রু তাইলে মিল নোয়ার। দুই মুসলমানে ঝগড়া অইয়্যে, শত্রু তাইলে মিল নোয়ার। আসা যাওয়া বন্ধ, দেহাদেহি বন্ধ, হতাবার্তা বন্ধ। ইসলামে হয় দে বা বিচারক, member, chairman, MP, উপজেলা, মন্ত্রী, ওস্তাদ, শিক্ষক, মা-বাপ, এলাকার সর্দার, যিবা আছো মুরব্বি, ইতারা দুই মুসলমানে ঝগড়া অইয়্যে, শত্রু তাইলে মিল নোয়ার, তুঁই বিচারকে যদি ফারো, এক্কান মিছা হতা হইয়েরে অইলেও মিল গরি দো, হালাল। অমিলরে মিল গরিবার লাই মিছা হতা হালাল। আছি দে আঁরা মিল, অমিল গরিবার লাই মিছা হতা জঘন্যতম অপরাধ। ঠিক কি না? ডঁর গরি মাতো না। এবিলা অনরা হঅ, আল্লাহ নাই দে না আছে দে? বেশি না উগ্গুয়া? আঁরা হইত ন ফারি দে না বিশ্বাসী গোলাম? আঁরা বেগ্গুন আল্লাহর বিশ্বাসী গোলাম। আল্লাহ আছে, আল্লাহ উগ্গুয়া, আঁরা বিশ্বাসী গোলাম। বিশ্বনবী দুয়া না উগ্গুয়া? কাবা দুইয়ান না এক্কান? কোরআন দুয়া না উগ্গুয়া? ইসলাম বাতেল না হক? তইলে মূল মূল হতাত আঁরা এক আছি। অয় না ন? আঁরারে ফাড়াইবার লাই, এইয়ুন ওয়াহাবি, নবী ন মানে, এইয়ুন ওয়াহাবি, মাজারত ন যায়, এইয়ুন ওয়াহাবি, আউলিয়া ন মানে। মিথ্যা হতা হইয়েরে এক মুসলমানরে ফাড়াই ফেলন জঘন্যতম অপরাধ। ঠিক কি না? ডঁর গরি মাতো না। সমস্ত গুনাহ মাফ অইবো, এই বাটফারির গুনাহ মাফ অইতো ন। এক্কান হতা ইয়াদ রাইবা, জাহান্নামত যাইবো দে ফইল্যা, জাহান্নামর উদ্বোধন বাঁল দিয়েরে অইবো না মুলুই দিয়ে অইবো? ইয়ান হইত ন ফারে দে। বেগ্গুনরে ইমানি কলবত্তুন ফতোয়া দঅ, উগ্গুয়া শুদ্ধ অইতো ন। বুখারী শরীফত লেখা আছে হাদিস, استفت قلبك فإنه يفتيك صحيحا। মুলুইর ফতোয়া ফরে লইয়ো, নিরপেক্ষ অন্তরর হাঁছে ফতোয়া লঅ, ফন্না ন ফইল্লেও শুদ্ধ ফতোয়া দিবো। এবিলা হঅ, জাহান্নামর মাইধ্যে ফইল্যা যিবা যাইবো, যারে দিয়েরে উদ্বোধন অইবো, ইবা বাঁল না মুলুই? ডরে ডরে ন হঅ দে। মুলুই, গুরা মুলুই নে সেরা মুলুই? সেরা মুলুই। ইবার নাম কি? হযরত মাওলানা মুফতি ইবলিস। নাম হঅ। হযরত মাওলানা মুফতি ইবলিস। ইবা কি বাঁল আছিল দে না মুলুই আছিল দে? সাধারণ না সেরা? পৃথিবীর মাঝে সেরা আলেম ইবলিস। 14,000 বছর ফেরেশতা জগতরে ফন্না ফরাইয়ে দে। 14 দিন ন, 14 মাস ন, 14 বছর ন, 14,000 বছর ফেরেশতা জগতরে ফন্না ফরাইয়ে ইবলিসে। এলম অইলদে অস্ত্র, আল্লাহ মুখে হরল ন গরে, আল্লাহ বিরোধী যুক্তি লাগাইয়ে, জাহান্নাম। ঠিক না? এবার আরেগ্গুয়া ফতোয়া দঅ, বিয়স্তর মাঝে বাঁল আগে যাইবো না মুলুই আগে যাইবো? মুলুই আগে। সাধারণ মুলুই না সেরা মুলুই? সেরা মুলুই। ইবার নাম কি? তাজদারে মদিনা, সরদারে দু জাহাঁ, জিগর গোশায়ে আমেনা, খাতামুল আম্বিয়া, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবী, ইবা কি বাঁল আছিল না মুলুই আছিল? সাধারণ না সেরা? পৃথিবীর সর্বসেরা। তবে এক্কান হতা, নবী দে সেরা আলেম, আল্লাহর উঅরে না নিচে? সমানে সমানে না নিচে? আঁরার মতো নিচে না বেগ্গুনর উঅরে? এডে ওয়াহাবি হড়ে ফাইজ্জে? আল্লাহর উঅরে হবি নে, ইমান থাইকতো ন। সমান হবি নে, শিরিক অইবো। আঁরার বইন্যা হবি নে, ইমান থাইকতো ন। আঁরা বেগ্গুনর উঅরে, সারা পৃথিবীর উঅরে, তবে আল্লাহর ফরে সেরা আলেম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বুখারী শরীফ, খণ্ড নম্বর 1, পারা নম্বর 1, কিতাবুল এলম, আল্লাহর নবীর হাদিস। إن أعلمكم بالله وأتقاكم أنا। আসমানর নিচে, জমিনর ফিডর উঅর সমস্ত মানব জাতি বেগ্গুনত্তুন সেরা বড় আলেম আঁই নবী। আঁর এলম বেশ অনে, আঁই সেরা নেককার। আঁর আগে লাখ লাখ নবী গেইয়্যে, ইতারার বয়স আছিল দে হাজার হাজার বছর। ইতারা 1000 বছর এবাদত গরি যেদ্দুর গরি ন ফারে, আঁই 63 বছরর এবাদত ইয়াত্তুন বেশি। আল্লাহ এবাদত গনি গনি লইবো দে ন, দক্ষতা চাইয়েরে লইবো দে। আঁর নবীর এলম বেশি, দিনদারি বেশি, দক্ষতা বেশি। নবীর উগ্গা সইদা এক ফাল্লাত দ, তামাম পৃথিবীর এবাদত আরেক ফাল্লাত দ, নবীর সইদার ফাল্লা ভারী অইবো। ঠিক কিনা? ডঁর গরি মাতো না। তইলে বিয়স্তর মইধ্যে বড় আলেম যার? ইবলিস। না, জাহান্নামত বড় আলেম যার? ইবলিস। বিয়স্তত বড় আলেম যার? আখিরি নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এহন সুয়াল, ইন্দিও বড় আলেম জাহান্নামত, ইন্দি বড় আলেম বিয়স্তত, দুনুয়াত বড় আলেম, দুই মিক্কা। এলম অইলদে অস্ত্র। আল্লাহমুখী খরচ গরিবা বিয়স্ত, আল্লাহ বিরোধী খরচ গরিবা জাহান্নাম। এইত্তুন বুঝা যার হোত্তার নাম মৌলই ন। অন্তরগান আল্লাহমুখী আছে নি চাওয়া লাগবে। ঠিক কিনা? ডঁর গরি মাতো না। আঁরার দেশত চঅ না, বাঙালে 24 ঘন্টা চুরি গরি 1000 টিঁয়া ফায়। আর শিক্ষিত হলমর আগা ঘুরাইয়েরে কুটি টিঁয়া মারে। এতল্লা শিক্ষিত ভালা, সেরা ভালা, শিক্ষিত যারগুয়া, সেরা যারগুয়া। এডে আরগুন যারগুয়া হইদ্দে ন, এডে আরগুন আব্দুল কাদের জিলানীর খালতো ভাই, আঁর এডে আরগুন হইদ্দে। ঠিক কিনা? ডঁর গরি মাতো না। আল্লাহ। তইলে বিয়স্তর মইধ্যে ফইলা যাইবো দে বিশ্ব নবী। আঁর নবীর আগদি লাখ লাখ নবী গেইয়্যে না ন যায়? ইতারা বেগ্গুনে মিটিং গরিবো। হদে আখিরি নবীর মর্তবা বড়, ইয়ান আঁরা জানি। বয়সে তো আঁরার নাতি। তো আঁরা মুরুব্বি হিসাবে আগে ন যাইয়ুম না? ইয়ান মিটিং গরিয়েরে ঠিক গইজ্জে, বেগ্গুন আল্লাহর হাঁছে গেইয়্যে। ও আল্লাহ, আখিরি নবীর মর্তবা বড়, ইয়ান আঁরা মানি। তবে বয়সে আঁরা বড়, বিয়স্তত আঁরা আগে ন যাইয়ুম না? আল্লাহ হদে রাইট, হতা ইয়ানর যুক্তি আছে, তোঁয়ারা মুরুব্বি হিসাবে আগে যাইবা তো, যাও, অনুমতি দিলাম, যাও। লাখ লাখ নবী বিয়স্তত আগে গলিবাল্লা গেইয়্যে। অমা যাই চায় দে, ফত্যেক দরজায় দরজায় এত বড় বড় তালা মারা। এত অত গুরা মিক্কা অইলে হা যাইতো। চাবি কেন উগ্গা 15 কেজি অইবো হন লার। এত তালা। আবার আইস্যি, ও খোদা, ইন্নে মুরুব্বিরে সম্মান দিয়্যে, এডে এত তালা মারা দিয়ে ন হবি নে? আল্লাহ হদে চাবি হডে আছে তোয়াই লও না। এহন আবার চাবি তোয়ানি লাইগ্যে। তোয়াইতে তোয়াইতে ওই হতা অইবে। লড়ি চড়ি অদত, ইল্লাল্লাহর মদত, চাবি মোহাম্মদর আতত। লড়ি চড়ি অদত, ইল্লাল্লাহর মদত, চাবি মোহাম্মদর আতত। আবার আইস্যে। ও খোদা, ইন্নে মুরুব্বিরে সম্মান দঅদ্দে। একবার গেইলাম, তালা মারা। আবার চাবি তোয়ানির লাগাই দিয়্যুস, চাবি তো ইবার আতত। ইয়ান হইলে ন অইতো না? আল্লাহ হদে আবার যঅ। তোঁয়ারা মুরুব্বি, বিয়স্তত আগে যাইবা, চাবিও তোঁয়ারার আতত দিতো হইবা, আঁই হই বিলি হইবা। গেইয়্যে। হদে একবার গেইলাম, তালা মারা ফাইলাম, আবার ফাটাইল দে চাবি তোয়াইবার লাই তোঁয়ার আতত দিছিলাম, ইয়া ফাটাইল দে চাবি ইবা আঁরার আতত দঅ, আঁরা মুরুব্বি হিসাবে আগে যাই। রসুলে হয় দে, অনরা দে মুরুব্বি, ইয়ান আঁইও জানি তো। আঁই থাকা অবস্থাত অনরা হষ্ট গরি তালা খুলিবেন, ইন অই ন ফারে। খেদমত আঁই গইজ্জুম দে, চাবি ইবা 15 কেজি ওজন, আঁই তালা খুলি দিয়ুম দে, অনরা আইয়ন। ইতারাও খুশি অইয়্যে। রসুলে তালা খুলি হদে, অনরা এক্কান হতা খেয়াল গরন, ভিতরে বেগ্গিন রেডি থাইলে অনরা আরাম ফাইবেন দে। এলোমেলো অইলে হষ্ট ফাইবেন। এক্কান মিনিট থিয়ন, আঁই বেগ্গিন রেডি আছে নি চাই আই। এন হই নবী গইল্যে গই। হতা অইবে, লড়ি চড়ি অদত, ইল্লাল্লাহর মদত, বিয়স্তর উদ্বোধন মুহাম্মদর আতত। ঠিক কিনা? ডঁর গরি মাতো না। আল্লাহর হাম আল্লায় ফাল্লায় ফাল্লায় গরে। আল্লার হাম। আল্লায় যিয়ান এরাদা গরে, কেনগরি ফাস গরি ফেলাইবো ইন আল্লায় জানে। ঠিক না বেঠিক? ডঁর গরি মাতো। যাই হোক, কি অসুবিধা না? ইন এনে হঠিন হতা আই গেইয়ে দে। উগ্গা দোয়া ফরন। اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. যত দুশমন আছে, যত ডাহাইত আছে, যত চোর আছে, এইনত্তুন বাঁইচতাম মনে চার, দোয়া ইবা ফরিবেন। ও আল্লাহ, আঁই এইনর দলে বলে হলে ফাইত্তাম ন। এইনর গেঁডির উঅর তুঁই আল্লারে বয়াই দিলাম। আঁরে এইনর জুলুমত্তুন বাঁচিবাল্লাই তৌফিক দান গরো। ইয়ান মানে তোঁয়ার দোয়া ইবা আল্লাহ কবুল গরিবাল্লাই বাইধ্য ন। দোয়া কবুল গইল্লে বাঁচি তো গেইলা। আর যদি অইন্য কেউরে হামলা গরের দে তুঁইও ফরি গেইয়ো। তবে দোয়া ইবার বরকত, ইবার বিনিময়ে বেহেস্তর নিয়ামত ফাইবা। ঠিক কি না? ডঁর গরি মাতন না। আঁরারে বাংলাত হয় দে মানুষ, আঁরারে বাংলাত কি হয় দে? দুইয়ান জিনিস আইবো মানুষ হইবাল্লাই, মানামানি আর হোঁশ, দুনুয়ান লাগাইলে মানুষ। মানামানিও লাইবো, হোঁশও লাইবো। আঁরা একে অফররে মানিয়েরে চলা ফরিবো, আবার হোঁশ লাইবো। বাফরেও মানিবা, বড় ভাইয়রেও মানিবা। মানন্নান ঠিক আছে, তবে হোঁশ লাগাইবা। বাফরে মাইনতে যাইয়েরে বদ্দা ন ডাইবা। বদ্দারে মাইনতে যাই আব্বু ন ডাইবা। ঠিক কি না? ডঁর গরি মাতো না। বাফরে মানিবা দে আব্বু হই, বড় ভাইয়রে মানিবা দে বদ্দা হই। হোঁশ ঠিক রাহি মানামানিত থাইবা, তার নাম মানুষ। ঠিক না? এই হোঁশ ঠিক গরিয়েরে চলিত ফাইল্লে, ইবার নাম মানুষ। আর জোশে চলিবা। জোশে চলন মানি, সইদে গরন বড় নয়, সইদর মালিকরে চিনন বড়। মালিক চিনি সইদা উগ্গা গরিবা, কবুল অই যাইবো। ন চিনিয়েরে আট গাছ, বট গাছ, তুলসী গাছ, গাই গরু, খাজা সাব, বাদাম, চারিমিক্কা সইদা গরিবা, গরিও হষ্ট গরিবা, ধরা খাইবা। এ হতাল্লাই হোঁশে চলিবা, মানামানিও লাইবো, হোঁশও লাইবো। মানুষরে আরবিত হয় দে ইনসান। কি হয়? ইনসান কা হয়? উনসিয়ত শব্দত্তুন আইস্যে দে, উনসিয়ত। উনসিয়ত মানে পরস্পর সম্পর্ক। এক আল্লার বান্দা দেই, এক আদমর ফোয়া দেই, এক মা হাওয়ার ফোয়া দেই, আমরা কেউ কারো উপরে জুলুম করব না, মিলিজুলি থাইবা। ঠিক কি না? ডঁর গরি মাতো না। লাভ গরি দিন ন ফারো ভালা, ক্ষতি আর ন গরিবা, মান ইজ্জতর ক্ষতি ন গরিবা। الغيبة أشد من الزنا. জেনার গুনাহ মারাত্মক আঁরা জানি। রসুল হয়দে ইয়াত্তুন বেশি মারাত্মক গিবত। কিয়া? হয়দে জেনা গরিন্নে জেনা গইল্লো গুনাহ দে ইয়ান বিশ্বাস গরে। এতল্লাই মারিবো দে সিঙ্গেল, অর্থাৎ ইবা ইমানদার গুনাগার। গিবত গরিন্নে গিবতরে গুনাহ দে ইয়ান বিশ্বাস ন গরে। গুনারে গুনাহ বিশ্বাস ন গইল্লে ইমানও থাকবে না, মাইর ডাবল। ঠিক না? জেনা গরিন্নে গুনাহ মনে গইজ্জিল, আজিয়া জেনা গইল্লো, একদিন তওবা নসিব অইবো। উইতে গিবতরে গুনাহ মনে ন গরে, তওবা নসিব অইতো ন। নসিব অদ্দে ছোড, তওবা নসিব ন অদ্দে বড়, গিবত বড়। জেনা গরিয়েরে তওবা গইল্লে, তওবা যদি আল্লাহ ফসন্দ গরে, গুনাহ মাফ গরিত ফারে জেনা। গিবত গরিন্নে গিবত গরি তওবা গরি আরশো লামাইলে আল্লাহ মাফ গইত্তো ন। আল্লাহ হদে যার গিবত গইজ্জিলা, ইতে মাফ গরা ফরিবো। ঠিক কি না? ডঁর গরি মাতো না। খুব খেয়াল গরিবেন, গিবত ইবা মারাত্মক। একজনে চুরি গইজ্জে, চুরির টিঁয়া দিয়েরে বিরিয়ানি খাইয়ে, জাহান্নামত গেইয়ে। ইতে চুরি গরি বিরিয়ানি খাই জাহান্নামত। আঁই ইতারে চোর, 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 চোর। ইতে চোর অইলে তুই ইতার চুরি কা গরর? তুই ইতার ভাত খাস না, ইতে চইজ্জে না। এতন তুই আল্লাহ আল্লাহ গইল্লে তোর লাভ। তুই চোর চোর গরি জাহান্নামত যর। তোত্তুন ইতে ভালা নয় নে? ইতে বিরিয়ানি খাই গেইয়ে দে, তুই মনা যর দে জাহান্নামত। ঠিক কি না? ডঁর গরি মাতন না। খুব খেয়াল গরিবেন, ইনসানিয়ত, পরস্পর সম্পর্ক। মানুষ আর ইনসান, শুধু মরদফোয়া ফুরা মানুষ ন, শুধু মাইয়াফোয়া ফুরা মানুষ ন, দুনুয়া অত্তর অইলে ফুরা মানুষ। ঠিক কিনা? ডঁর গরি মাতো না। হনো মরদফোয়ায় যদি হদ্দে অয়, আঁই স্মার্ট, আঁই বলিষ্ঠ, আঁই শিক্ষিত, আঁই বংশধর, আঁই মাস্টার ডিগ্রিওয়ালা, আমার কোনো মহিলার সংস্রব লাগবে না, আমি একাই যথেষ্ট। এন্ডিল্লা যদি হনো মরদফোয়ায় হয়, ইতারে দশায় অইয়ে দে, ইতে বাঁদা বলত অইয়েরে মরিবো দে। ঠিক না বেঠিক? হনো মাইয়াফোয়া যদি হয়, আঁই বিশ্ব সুন্দরী, আঁই কর্মঠ, আঁই শিক্ষিত, আঁই বংশধর, আঁত্তু হনো ফুরুষর সংস্রব লাইগতো ন, আঁই একাই যথেষ্ট। ইতারে দশায় অইয়ে দে, এ বাঁদা গাই অইয়েরে মরিবো দে। ফুরুষর পূর্ণতা নারী দিয়েরে অইবো, নারীর পূর্ণতা ফুরুষ দিয়েরে অইবো। ঠিক কিনা? ডঁর গরি মাতন না। আঁরারে হয় দে মানুষ, ইনসান। এহন মহিলা অক্কলরে মাইয়াফোয়া কিল্লা হয়? এক। মহিলা কিল্লা হয়? দুই। নারী কিল্লা হয়? তিন। আরবিত নেসা কিল্লা হয়? চাইর। আরবিত মারআতুন কিল্লা হয়? এ হতা বুঝাইবো। অনাত্তু হষ্ট লানে হন? আঁরার আদমরে, আদম আলাইহিস সালামরে আল্লায় জন্ম দিয়ে দে না বানাইয়ে দে? জন্ম আল্লায় ন দে। জন্ম দিলে নাফাক অয়। আঁর বাফে আঁরে জন্ম দিয়ে, গোসল ফরজ। মা ডেলিভারি দিয়ে, গোসল ফরজ। আল্লায় যদি জন্ম দিতো, গোসল ফরজ অইতো। নাফাক কিয়া? আল্লার মিক্কা চাই ন ফারে। আল্লায় বানাই দে, বানাইলে ফাক। হোটেলর ফোয়া রুটি জন্ম দেদ্দে না বানাদ্দে? এতাল্লাই উগ্গা 15 টিঁয়ার দরে কিনি খাইদ্দে। যদি জন্ম দিতো রুটি, হোন্দি দিতো হিসাব গর, মনা দিলেও খা ন যাইতো। ঠিক কিনা? ডঁর গরি মাতো না। আল্লাহ পাকে আদমরে বানাইয়ে। ফুছার গইল্লাম, ও আল্লাহ, 80,000 জগৎ বানাইয়্যো, এডে আদম কিল্লা বানান ফরেদ্দে? আল্লাহ হয় দে, আঁই আদম জাতি বানাইদ্দে এক্কান কারণে। শুধু এবাদত গরে ফেরেশতা, ভুল নাই, তওবা নাই। আঁই এবাদতর উঅরে যেদ্দুর খুশি, ভুল গরি তওবা গইল্লে ইয়ানর উঅরে খুশি বেশি। ইতারাত্তে ভুল নাই, তওবা নাই, ইতারা এবাদতত আছে। আঁই আরেগ্গুয়া জাতি বানাইলাম, জিন জাতি। ইতারার বাফ অইলদে ইবলিস। জিন জাতিরে এলম দিয়েরে এবাদত গরিবাল্লা হইলাম, এই এলম দি এবাদত গইজ্জে। ভুল গইল্লে তওবা গরিবাল্লা হইলাম, ইবলিসে তওবা ন গরে। উইতারাত্তে তওবা নাই, তওবা গরইন্যা বানাইলাম, তওবা ন গরে। এতল্লাই জাহান্নামত দি ফেলাই তারারে। আদমরে বানাই দি, এলম দিয়েরে এবাদত গরিবা, বুঝি সুঝি এবাদত গরিবা, ভাবিয়া করিও কাজ, করিয়া ভাবিও না, বুঝি সুঝি এবাদত গরিবা। তবু বন্দার বুঝতো ভুল অইত ফারে, ভুল অই গেলে হাঁদি দিবা। এতল্লাই হাদিসত আছে, তসবিহ ফরিবা, তাহলিল ফরিবা, তেলাওয়াত গরিবা, জিকির গরিবা। এইন বেগ্গিনত আল্লাহ খুশি, তবে সেরা খুশি ওই ব্যক্তির উফরে যে ব্যক্তি গুনাহ গরি ফেলাইয়ে, আল্লার দরবারত হাঁদি দিয়ে, হাঁদনর খুশি বেশি। ঠিক না? আল্লায় আদম বানাদ্দে, ভুল অইবো, ভুল অইলে তওবা গরিবাল্লাই। আঁর দরবারত নয়, আঁই সহ আল্লার দরবারত। ঠিক না বেঠিক? ডঁর গরি মাতন না। আদমরে আল্লায় বানাইয়ে দে, ভুল ন অইবাল্লাই ন, ভুল অইবো, তওবা গরিবাল্লাই, হাঁদিবাল্লাই। এইয়ত্তুন এক্কান হতা, দোষ দেইলে ঘৃণা গরিবা, দোষী ব্যক্তিরে ন। ফাফ দেইলে ঘৃণা গরিবা, ফাফি ব্যক্তিরে ন। অফরাধ দেইলে ঘৃণা গরিবা, অফরাধী ব্যক্তিরে ন। আর ব্যক্তিরে বানাইয়ে দে হনে, এডে ভুল নাই। ইতে গরেদ্দে ইয়ানত ভুল অইয়ে দে। আজিয়া সেরা অফরাধী। ব্যক্তিরে ঘৃণা ন গরিবা, অফরাধরে ঘৃণা গরো। আজিয়া সেরা অফরাধী, হালিয়া আঁত্তুন বড় নেককার আল্লায় বানাইত ফারে না ন ফারে? হেদায়েতর মালিক কে? আইয়ো না। গোডা দুনিয়ার মার্ডারি, খুনি, হত্যাকারী, সারা পৃথিবীর যেত্তা মার্ডারি, বেগ্গুন এক ফাল্লাত গরো। ওমর ফারুকরে আরেক ফাল্লাত গরো। ওমর ফারুক এমন মারাত্মক মার্ডারি, দুনিয়ার মার্ডারি বেয়াগ্গুন অত্তরই ওমর ফারুকর ওয়াইন্না ন। ইতারা একজনরে একজন মারিয়েরে মার্ডার অইয়ে দে। ওমর ফারুক হত্যা গরিবাল্লাই যাদ্দে, মার্ডার গরিবাল্লাই যাদ্দে বিশ্বনবীরে। বেয়াগ্গুনে নাউজুবিল্লাহ হঅ না। আবু জেহেলে হয় দে, অ ভাইনে ওমর, অ ভাইনে ওমর, মুহাম্মদর হল্লা লই আইত ফারিবি নি? 100 লাল উট দিয়ুম। হয় দে, অ মইন, কি হইলে, মুহাম্মদর হল্লা আনন আঁল্লাই ফানি ভাত। তবে তুই দে 100 লাল উট দিবি বিলি হর, বিশ্বাস গরিত ন ফারির। তুই দে 111 নম্বরর বাটফার, ইয়ান বেয়াগ্গুনে জানে। হয় দে, ভাইনে চিন্তা ন গরিস, লাল উট আঁই দির। জোগাড় গরির, হল্লাও লই আয়। ওমর গেইয়ে দে, তলোয়ার খাড়া গরি হল্লা লইতো। তুইও খেলিবি, আঁইও খেইল্লুম। ফাইনাল খেলার মালিক কে? ফাইনাল খেলার মালিক কে? তোঁয়ার এক্কান আশা, আঁর এক্কান আশা। হনো এক্কান ফুরন অইতো ন, আল্লায় যিয়ান গরে ইয়ান অইবো দে। ঠিক কিনা রে? অনরে মাতো না। ফাঠার দে আবু জেহেইল্লে 100 লাল উট দিবো, মুহাম্মদর হল্লা আইনতো। ইতার হল্লা বেড়ায় কুত্তায় মুইত্তে দে। যে নবীর হল্লা আইনতো যার 100 লাল উট দি, এই দুনিয়া ইয়ান কুটি বার বেচিলে নবীর কেইল্লা অলর ওয়াইন্না অইবো না? ফাঠার অইবে যার। আল্লাহ। তুইও খেলর, আঁইও খেলির, ফাইনাল খেলার মালিক আল্লাহ। গেইয়ে দে নবীর হল্লা লইবাল্লাই। যাইবার সমত হযরত ওমর অইলদে দুনিয়ার সেরা মার্ডারি, সেরা গুনাগার। এইয়ানরে ঘৃণা গরিবা দে, ব্যক্তিরে ন, ব্যক্তির মালিক আল্লাহ। গেইয়ে রসুলর হল্লা লইবার আগে নিজর হল্লাও নবীর আতত দি, নবীর হাতে হাত দি, ওমর ফারুকে কলমা ফরের, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এহন ওমর কি বেঈমান না ইমানদার? হঅ না বা। যাইবার সমত সেরা মার্ডারি, আইবার সমত দুনিয়ার সেরা ইমানদার। ইমানর হেদায়তর মালিক কে? জুনাইদে বোগদাদি, ডাহাইতর সর্দার, বুড়ো অই গেইয়ে, কুটি টিঁয়ার মালিক, অন্তরর মালিক কে? জুনাইদে বোগদাদিত্তে একদিন বুঝত আইল দে, আছিলাম ফোয়া, অইলাম জোয়ান, আছিলাম জোয়ান, অইলাম বুড়া, কুটি টিঁয়া আছে, হালিয়া তো মরন ফরিবো, এইয়ান হাইবো হনে, আল্লারে মুখ দেহাইয়ুম কেনে? এইয়ান মনত আইস্যে আর জুনাইদ বোগদাদি ফইল্লা নম্বর মসজিদত গইল্যে একদিন, প্রথম মসজিদত গইল্যে, আগর হাতারত যাই বইস্যে, মসজিদ ফুরাইয়া মানুষ। বাআদ্দি উডানত্তুন উগ্গুয়ায় ডাক দিয়ে, অবা মসজিদ ফুরাইয়া মানুষ, সবচাইতে বড় গুনাগার যিবা আছো, বাআরে নিয়েলি। বেগ্গুনে ইতারে গাইল দের। আঁরা তো মসজিদত অইলেও গল্লি, তুই আরান্দাত থাই দে ন গলস। হন গুনাগার তোয়ার দে ওডা। বেগ্গুনে ইতারে গাইল দের। জুনাইদে বোগদাদি গুলির মতো দৌড় দিয়ে আইয়েরে হয় দে, আসসালামু আলাইকুম। অনে কি হইলান দে? হয় দে, সেরা গুনাগাররে ডাক্কি দি। হয় দে, গোডা দুনিয়ার গুনা অত্তর গইল্যে যা অইবো, আঁই হাইল্লা গাই এত গুনা গইজ্জি দি, আঁর গিনি এত্তুন বেশি অইবো। আঁর হেদায়তল্লাই দোয়া গরো, আঁর দ্বারা হষ্ট অইলে মাফ গরি দঅ। আঁই আল্লারে মুখ কেনে দেহাইয়ুম, আঁল্লাই দোয়া গরো। আঁত্তে বেশি ডর লাগের। আঁই ডাহাইতর সর্দার। হবর ইয়ান ফাইয়্যে শিবলি নোমানি, ইবা কিতাবত লেখের, اس چیز نے جنید کو جنید بنا دیا۔ সেরা আছিল দে ডাহাইত, একবারে নরম অই গেইয়্যে আল্লার দরবারত। আল্লায় ডাহাইতর সর্দাররে আউলিয়া জগতর সর্দার বানাইয়্যে। ঠিক কি না? ডঁর গরি মাতো না। এতল্লা দোষরে ঘৃণা গরিবা, দোষী ব্যক্তিরে ন। আজিয়া ইবা গুনাগার, হালিয়া আঁত্তুন বড় নেককার অইত ফারে না ন ফারে? ফারে না ন ফারে? হনো কিয়ারে ঘৃণা ন গরিবেন। হযরত আদম আলাইহিস সালাম, এডে হনো মাহফিল না? আচ্ছা, ঠিক আছে। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম, ইবারে আল্লাহ পাকে বানাইয়্যে দে, মেডি দিয়েরে বানাইয়্যে দে। কি দিয়েরে? এহন আল্লাত্তে ফুছার গইল্লাম, ও আল্লাহ, 80,000 জগৎ সর্বোচ্চ জাতি অইলদে মানব জাতি আদম। আদমরে তুঁই স্বর্ণ চাঁদি, মণি মুক্তা দি ন বানাও কা, মেডি দি কা বানাইলা? আল্লাহ হয়দে, ফন্না আঁরে ন ফরাইস, আঁত্তুন ফরি ল। তোরা মনে গরদ্দে স্বর্ণ চাঁদির দাম বেশি, মণি মুক্তার দাম বেশি, হীরা জওহরর দাম বেশি। আরেক্কান হতার জোয়াব দে, ফোয়া বড় না মা বড়? ন মাতো কা? ফোয়া বড় না মা বড়? অ স্বর্ণ চাঁদি, মণি মুক্তা, হীরা জওহর, এইন বেয়াগ্গিন মেডির গর্ভত থাকে দে। মেডি অইলদে গর্ভধারিণী মা, এইন অইলদে ফোয়া। ফোয়াত্তুন মা বড়, স্বর্ণর জাত, মণি মুক্তার জাতত্তুন মেডি বড়। এই মেডি দিয়েরে আদম বানাই দি, ফাইয়্যুন যে দাম ন দদ্দে, স্বর্ণত্তুন দাম বেশি। ঠিক কি না? ডঁর গরি মাতো না। 2 নম্বর সওয়াল, আয় আল্লাহ, মেডি দিয়েরে আদম বানাইয়্যো, এক জাগার মেডি দি বানাইলে তো অইতো, গোডা দুনিয়ার মেডি উঁচি লই এক মুঠ মেডি, এডে ফানি দিয়েরে ফুট বানাই, গোডা দুনিয়ার মেডি দি কা বানাইয়্যো? আল্লাহ হয়দে কারণ আছে। গোডা দুনিয়ার মেডি যেত্তে লই, এডে লাল মেডি, অলইদ্দা মেডি, হালা মেডি, সাদা মেডি, নরম মেডি, শক্ত মেডি, ভাল্লো মেডি, সর্ব রকমর মেডি আইগিয়্যে। এত্তুন আদম বানাই দি। আদম জাতির মইধ্যে সর্বরকম। কেয়াই কালা, কেয়াই ধলা, কেয়াই অলইদ্দা, কেয়াই লাল, কেয়াই নরম, কেয়াই মইনা, কেয়াই ভাল্লো। বাজি কেয়ারে বুঝাইলে অল্ফত বুঝি ফেলায়, কিন্তু আরেক্কানত গেলে উল্ডি যায়গই, ভাল্লো মিক্কা। আর হনো কেয়াই বুঝতে দেরি গরে, হক হতা বুঝি ফেলাইয়্যে, জান দিবার লাই তৈয়ার, হক ছাড়িবার লাই তৈয়ার নাই। ঠিক না? হট্টা মানুষ আছে, দেখা অইলে, বদ্দা উগ্গা ফান হ, উগ্গা চা হ। আর হট্টা মানুষ আছে, 1000 বার সালাম গইল্লে, উগ্গা আবুল বিড়িও ন দে। ঠিক কি না? ডঁর গরি মাতো না। হদে সর্বরকমর মানুষ অইবার লাই আঁই সর্বরকমর মেডি দি বানাই দি। এতল্লা অক্কল জিনিস চিনতে দেরি ন অয়, মানুষ চিনতে দেরি অইবো। মানুষ চিনন বড় দায়। বাআদ্দি ফিটফাট, ভিতরে সদরঘাট। বাআদ্দি চুচ্চুইক্কা হালা, বিশ্রী, কুত্তা ফাডা, লেহাফরা ন জানে, সমাজর দাম নাই, বংশগত গোলাম, বাআদ্দি চুচ্চুইক্কা হালা, ভিতরে কটকট্টা লাল, ইবার নাম হযরত বেলাল। ঠিক কি না? ডঁর গরি মাতো না। আঁরা হযরত বেলালর ফক্কে আছি না? আত তুলি কও, আল্লাহ কবুল গরক, আল্লাহ কবুল গরক, আল্লাহ কবুল গরক। আমিন কও। আঁরা রঙ্গর ফাটি না হকর ফাটি? আর উগ্গা অইলদে ফটফট্টা সুন্দর, বাআদ্দি। মক্কার নেতা, সুন্দরর বাবা, রসুলর চাচা, মিলাদ, নবীর মিলাদর খুশিত 12 লক্ষ টিঁয়ার বান্দি আজাদ কর্তা। নবীর চাচা, মক্কার নেতা, সুন্দরর বাবা, 12 লক্ষ টিঁয়ার মিলাদ, নবীর মিলাদ পালন কর্তা। ইবা বাআদ্দি ফটফট্টা সুন্দর, ভিতরে চুচ্চুইক্কা হালা। ইবার নাম আবু লাহাব। আবু লাহাবর ফক্কে থাইবাল্লা রাজি আছন না? আঁরা কেয়াই রাজি নাই। আঁরা গুষ্টির গোলাম নয়, সুন্দরর গোলাম নয়, নেতার গোলাম নয়, হকর গোলাম। ইবা বেলাল হাবশির মতো হালাই অক। ঠিক কি না? ডঁর গরি মাতো না। আঁরা হকর গোলাম। মানুষ চিনন বড় দায়। মেডি দি কিল্লা বানাইলো হইলাম। গোডা দুনিয়ার মেডি কিল্লা লাগাইলো হইলাম। আর উগ্গা সওয়াল, ও আল্লাহ, 80,000 জগৎ বানাইয়্যো দে, কুন অই যাও, ফায়াকুন অই গেইয়্যে, কুন হই হই বেয়াগ্গিন বানাইয়্যো? আদম বানাইতে আদ্দি কা বানাইলে? কুন হইয়েরে ন বানাও কা? আল্লাহ হদে, এন তুইও সওয়াল গরিবি না। যার ঘর চুরি গইল্লাম, ইতে চোরডা আইবো। যাল্লাই চুরি গইল্লাম, ইতেও চোরডা আবি না? তুইও হবি না? বছরত যেট্টা রাইত আছে, উগ্গা রাইতও শবে কদর নয়, দাম নাই। উগ্গা রাইত শবে কদর, ইবার দাম আছে। এডে জিনিস যা বানাই, হাতে এক্কানে ন বানাই, এতল্লাই দাম নাই। হাতে বানাই দে আদমরে। 80,000 জগৎ এক ফাল্লাত দ, আদমরে আরেক ফাল্লাত দ, ইবার দাম বেশি। ঠিক কি না? ডঁর গরি মাতো না। এই সূর্যই আঁর গোলামি গরেদ্দে, আলো দেদ্দে, চন্দ্র আলো দের, রাইতে আঁধার দের, শীতকালে শীত দের, গরমহালে গরম দের, বর্ষা ঝড় দের, ইন বেয়াগ্গিনে গাছে ফল দের, ফানিয়ে মাছ দের, বেয়াগ্গিনে গোলামি গরেদ্দে আঁর, আঁত্তে গোলামি গরন ফরিবো দে মালিকর। ঠিক কি না? ডঁর গরি মাতো না। মেডি দি কিল্লা বানাইলো, গোডা দুনিয়ার মেডি কিল্লা লাগাইলো, আতে কিল্লা বানাইলো, এইন হইলাম। বউত হতা। আল্লাহ পাক আজিয়ার মাহফিল্লান এই এলাকার হেদায়তর উসিলা বানাই দোক। এই এলাকাত রহমত, নিয়ামত, বরকতর ভান্ডার অইবার উসিলা বানাই দোক। আজিয়ার মাহফিলত যারা টিঁয়া দিয়্যি, ফইসা দিয়্যি, মেহনত দিয়্যি, ফরিশ্রম দিয়্যি, ফ্যান্ডল দিয়্যি, এলান গইজ্যি, দাওয়াত দিয়্যি, যোগাযোগ গইজ্যি, নাস্তা গরাইয়্যি, আনিয়েরে এডে হানা হাবাইয়্যি। কি বলে, অ্যাডভোকেট কি নাম? অ্যাডভোকেট ইসমাইল, এডে আনি, দেইক্যি যায় আঁরা দিন ভরিয়া তিন্নান মাহফিল গরি আই, হনো মিক্কা নাস্তা গরিবার টাইম ন ফাই, বেচারা ইয়ান বুইজ্যি, তাড়াতাড়ি হানা লই আইস্যি। এবং আঁরা যারা এলাকার মানুষ, মাইয়্যাফোয়া মরতফোয়া মাহফিল ইয়ানর ফক্কে আছিলাম, আজিয়ার এই মেহনত্তান আল্লাহ পাকে দয়া গরি এবাদত হিসাবে কবুল গরুক, আমিন। এইয়ানর বিনিময়ে আঁরারে দুনিয়ার শান্তি, আখেরাতর মুক্তির ব্যবস্থা গরি দিক, আমিন। এই এলাকার মানুষ আঁই বেগ্গুন চিনির, নাম তো মুখস্থ নাই। এই জাহাঙ্গীর মাওলানা, শহীদুল্লাহ মাওলানা, যিবা চকরিয়া বাড়ি, আর মঈনুদ্দিন, শেহাবুদ্দিন, গিয়াসুদ্দিন, ইতারা আগে বিদেশ আছিল, ইয়ো মঈনুদ্দিন বিদেশত ফানলার। আঁই ন চিনিলেও আঁত্তে চিননর দরকার নাই, আঁই তো আল্লাহর দরবারত কুত্তাও নয়। আল্লাহ পাকে আঁরা বেগ্গুনরে হালিয়া কিয়ামতর ময়দানত আল্লাহর নবী যেত্তে বইবো, আঁরা চাইরোদি গোল দি বইবাল্লাই, নবীর চাইরোদি বইবাল্লাই আল্লাহ তৌফিক দান গরক। নবীর হাতে নাস্তা গরিবাল্লাই তৌফিক দান গরক। নবীর কদমে কদমে বেহেশতত যাইবাল্লাই আল্লাহ তৌফিক দান গরক। আমিন হন না বা। অনরা উগ্গা ওয়াজি অইতে বাদ দি ফেলাইবা। অমুক সাব এগিয়ে চলো, আঁরা আছি ফিছে ফিছে। তুই ফিছে ফিছে কে থাকতি? ইবা আত ফা মাইজ্যে জবিনত, কোটিপতি অইয়্যে। তুঁই আত ফা মারো, আধারপতি অইলে অইবা। কেয়ার ফিছে ন যাইয়ো, আল্লাহর ফিছে যও। আল্লাহ তোঁয়ারে হায়াত দিয়ে দে, রিজিকর দায়িত্ব আল্লাহর, তুঁই খুঁজির ন জানো দে। বেকার কেউ ন থাইবা, প্রত্যেকে মান সম্মান মোতাবেক নিজর জীবনর সফলতা স্মরণ গরি এক্কান হালাল রুজি রোজগারর ব্যবস্থা গরো। নিজে হামাইয়েরে ফুয়না রুটি বেলা, বাটফারির হালুয়া ফাইলেও লাথি মারো। ঠিক না? 10 টিঁয়া হামাই আনিয়েরে বাফর আতত দিবা, মার আতত দিবা। ইতারা টিঁয়া ইবা চুমা দিবো, টিঁয়া ইবা হাইতো ন। অ ফুত, খুশি অইলাম, আল্লাহ তোরে আরো বরকত দক। ধর, এন হই আবার আতত দিবো। দোয়া ইবা মক্কা শরীফরে 70 বার তোয়াফ গইল্লে যে তোয়াফ, এত্তুন বেশি আল্লাহ দোয়া ইবা কবুল গরিবো। ঠিক কি না? ডঁর গরি মাতো না। মা বাফর দোয়া লও, মা বাফর দোয়া লও। তুঁই একদিন মা বাফ অইবা, একদিন তুঁইও যাইবা গই। আল্লাহ পাকে বেগ্গুনরে মা বাফর খেদমত গরন, মক্কার তোয়াফত্তুন বড়, এইয়ান বুঝি খেদমত গরিবার তৌফিক দান ফরমক। আল্লাহ পাকে বেগ্গুনরে মিলি জুলি থাইবাল্লাই তৌফিক দান ফরমক। আমিন হও। আরেক্কান হতা হই আঁই শেষ গইজ্জুম। ইয়ান কি? আঁরা দুনিয়া দুনিয়া নাম জানি, দ্বীন মানে ধর্ম, দ্বীনর নাম জানি। দুনিয়ার ব্যাখ্যা কি, দ্বীনর ব্যাখ্যা কি, ইয়ান ন জানি। আজিয়া হুনি লও। كل ما ألهاك عن مولاك فهو دنياك، وكل ما يقربك إلى مولاك فهو دينك. দুনিয়া ইয়ান আঁই বানাই দে নে, আল্লাহ বানাই দে? আল্লাহ ব্যবহার গরিবাল্লাই না আঁরা ব্যবহার গরিবাল্লাই? তা আঁরা ব্যবহার গরিবাল্লাই আল্লাহ দুনিয়া বানাইয়ে, আঁই দুনিয়া চাইতাম কা? যে মুলুইয়ে হইবো, আল চাষ ন গইজ্জো, গাড়ি ন চলাইয়ো, চঁরি ন গইজ্জো, দোয়ানদারি ন গইজ্জো, বিদেশ ন গইজ্জো, ইন দুনিয়াদারি। যে মুলুইয়ে হইবো, ইবা মুলুই সাব ন, মুলা শাক। আল্লাহ বানাইয়ে দে আল্লাহ, আঁই আবার বাদ কা দিতাম? তুই আল্লাহত্তুন বেশ বুঝস না? আল্লাহ দুনিয়া বানাইয়ে আঁরাল্লাই, আঁরা দুনিয়া ব্যবহার গইজ্জুম, তবে ব্যবহার গরিয়েরে মইধ্যে মইধ্যে আল্লাহর নাম্মান স্মরণ গরিবা। ইন দ্বীন অই যাইবো, দ্বীন। আর দুনিয়া ব্যবহার গরি আল্লাহর নাম্মান স্মরণ ন গইল্লে দুনিয়া অই যাইবো। পিওর দুনিয়াদার, দ্বীন নাই। পিওর দ্বীনদার, দুনিয়া আছে। কারণ দ্বীনদারল্লাই দুনিয়া বানাইয়ে দে। ঠিক না? আঁই ফুছার গইল্লাম, বদ্দা অনত্তু অসুখ অইয়ে, কেন গইত্তে লাইগ্গো? হদ্দে আঁর ফোয়ায় চাত্তো, আঁর টিঁয়া দি চিকিৎসা গরিত্তো, আঁর গাড়ি দিয়েরে যাইদ্দে এরি, আঁই ঘর এক্কান গইজ্জি তো এডে থাকিদ্দে এরি, বেগ্গিন আঁর, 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 আঁর। ইন দুনিয়া। আবার দে অনত্তু অসুখ অইয়ে, কেন গইত্তে লাইগ্গো? হয়দে ভাই, আল্লায় ফোয়াছা নদ্দে না, ইতারা সাথ দেরি। আল্লায় টিঁয়া টুয়া নদ্দে না, চিকিৎসা গরি দেরি। আল্লায় গাড়ি এক্কান ন লোয়াইয়ে না, যাই দেরি। আল্লায় ঘর এক্কান ন গরাইয়ে না, এডে থাকি দেরি। আল্লার নাম্মান ন ভুলে, গোডা দুনিয়া ভোগ গরিবা, আল্লার নাম ন ভুলিবা, অই যাইবো দে দিনদারি। আর দুনিয়া ভোগ গরিবা, আল্লাহ ভুলি গিয়ো, অই যাইবো দে দুনিয়াদারি। দুনিয়াদার যদি ফিওর অয়, জাহান্নাম। আর দিনদার অইবা, দুনিয়াও ফাইবা, বেহেস্তও ফাইবা। ঠিক না বেঠিক? ডঁর গরি মাতো। এন্দু উগ্গো লেন্ডি ফিন্দিয়েরে মাগের, এন্দু। আঁই হইলাম দে, আঙ্কেল, অনে দুনিয়াত ভিক্ষা গইত্তে লাইগ্গো, আখেরাতর রাজা অইবা। কলমা ফরো, আল্লার উঅরে ইমান আনো, তুঁই আখেরাতর রাজা অইবা। ইবা হয়দে আঁর লেন্ডি দি আঁর সারের, আঁত্তে আল্লাহ লাইগতো ন, ইমান লাইগতো ন, কলমা লাইগতো ন, বেহেস্ত লাইগতো ন, রাজা অন ফইত্তো ন। আঁর লেন্ডি দি আঁর সারের। এই লেন্ডির বলে আল্লাহ ভুলি গেইয়ে, ইয়ান দুনিয়া। আর উগ্গো অইলো হযরত সুলাইমান, দাউদ ফয়গাম্বরর ফোয়া, নিজেও ফয়গাম্বর সুলাইমান, গোডা দুনিয়ার রাজা। শুধু মানুষর রাজা ন, জিনরও রাজা। শুধু জিনর রাজা ন, পশু পাখির ভাষা বুঝে। শুধু ভাষা বুঝে দে ন, ইসলামর ফইল্লার কেবলা বাইতুল মুকাদ্দাস নির্মাণ গইজ্জে। এই সুলাইমান ফয়গাম্বর রাতি উডি হাঁদে, ও আল্লাহ, হত সুলাইমান মারা মারা ঘুরের, তুঁই আঁরে সম্মান দিয়ো, টর্চ ইক্কা মারি দিয়ো, আঁই ফঅরত আছি, টর্চ ইবা তোঁয়ার আতত, ও আল্লাহ, ঘুরাই ন ফেলাইয়ো, আঁরে আঁধারত ন ফেলাইয়ো। মাওলা, ইয়ানর মালিক তুঁই, আঁরে তুঁই সম্মান দিয়ো দে, হাড়ি লইয়েরে বেইজ্জত ন গইজ্জো। গোডা দুনিয়ার রাজত্ব গরি আল্লাহ ন ভুলে, অই গেইয়ে দে দিন। আর ইতে লেন্ডি ফিন্দি আল্লাহ ভুলি গেইয়ে, অই গেইয়ে দে দুনিয়া। আঁরা দুনিয়াদার অইয়ুম না দিনদার অইয়ুম? ডঁর গরি হঅ। দিনদার অইলে দুনিয়া ছাড়ি দেওন ফরিবো না ব্যবহার গইজ্জুম? ব্যবহার গরি ফাইজ্জুম, আল্লায় বানাইয়ে দে। ঠিক না? এবাদত হারে হয় দে? হুকুম আল্লার, তরিকা নবীর, মানি লইবা এবাদত। হুকুম হার? তরিকা নবীর, নিজে মানি লইবা এবাদত। অফর ভাইয়রে মানিবাল্লা হইবা দাওয়াত। প্রতিষ্ঠিত গরিবার চেষ্টা গরিবা সিয়াসত, রাজনীতি, হতা লাম্বা বাদ দঅ। তইলে হুকুম আল্লার, তরিকা নবীর। ইয়ান নিজে যতবার মানিবা এবাদত। এ হতান যদি মানো, ফত্যেক ইমানদারর ফুরা হায়াত এবাদত। এই ভাত হাইবা, ঘুম যাইবা, বিয়া শাদি গরিবা, ব্যবসা বাণিজ্য গরিবা, চাকরি গরিবা, নমাজ দোয়া ফরিবা, রোজা গরিবা, হজ গরিবা, জাকাত গরিবা। নবীয়ে জীবনত যা গইজ্জে তুঁইও গরিবা। নবীর জীবন এবাদত, তোঁয়ার গেন এবাদত। হুকুম লাইবো আল্লার, তরিকা লাইবো নবীর। ঠিক কিনা? ডঁর গরি মাতো না। আজিয়ার মাহফিল্লান আল্লাহ পাকে কুদরতি রহমতর হাতে কবুল গরি লউক, আমিন। এই জাগার যে একটা ফোয়াছা বিদেশত আছে, মঈনুদ্দিন সহ আর হন আছে ন জানি, সমস্ত বিদেশি বেগ্গুনরে, এহন বিদেশত বেশি এক্কানা হষ্টর, ফেরেশানি, ফেরেশানি মুক্ত অই, ডানাতে বাঁতে রুজি রোজগার গরি, টিঁয়া ফইসা লই, বাড়ি ঘরত হাসি খুশি আই, বাড়ি ঘরর উন্নতি, দেশর উন্নতি গরিবাল্লা আল্লায় তৌফিক দান গরুক, আমিন। এডে যারা আছন, বেকার ন থাকিয়েরে, হনিকার ফিছে ফিছে ন ঘুরি, আঁরো হানত ধরি লই দঅ, অনরার ফঅত ধইজ্জুম, আইয়ো, বেগ্গুন আল্লার ফিছে অই, আল্লার হাছে চাইবাল্লা আল্লায় তৌফিক দান গরুক, আমিন। আজিয়ার মাহফিল্লান আল্লাহ পাকে হেদায়তর উসিলা বানাই দউক, আমিন, আমিন। দরুদ শরীফ ফরি, اللهم صل على محمد.